ผมทำงานทุกวันไม่เว้น ด้วยตัวผมเป็นนักสืบสวน ช่วงเวลาต่อจากนี้ไป เข้มข้นทุกข่าวสารกับรายการ เอิ้นให้ลุกปลุกให้ตื่น มั่นใจกับลูกเขยหล่า หาข่าวมาฝอยสู่ฟัง สู่ฟัง สู่ฟัง ของเรามาเร็วกันเถิดแม่เอวกลมกลม ข่าวใหม่ๆ สดใสทุกตอน โปรดรับฟังบางอ่อน ข่าวร้อนๆ ของผม เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวารและมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราบ 500 ชนิดแคปซูล จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้ เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 แล่นกันนัก มันคืออะไรอะ แล่นกันนักก็รักกันแน่นไงครับพี่ตั๊ก โห รักกันแน่นแน่นแน่นเหมือน เหมือนอะไรครับพี่ เหมือนเหงือกกับฟันรักกันแน่น ดี ดี ใช่ ก็ยาสีฟันสมุนไพรตราหมอจุฬา วันนี้ยิ่งมั่นใจ ปรับโฉมใหม่แต่รสชาติแน่นเหมือนเดิม ด้วยสมุนไพร 5 ชนิด ให้รักกันแน่น ดี แบบนี้ แล่นกันนักรักกันแน่น ยาสีฟันสมุนไพรตราหมอจุฬาโฉมใหม่ เยี่ยมยามถามข่าว เว้าเวียกเว้างาน ขอต้อนรับด้วยกาแฟฮ้อนๆ หอมๆ คนละจอก คนละจอก ด้วยความฮักความแพงกับกาแฟเพื่อสุขภาพ ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีถั่งเช่าของแท้จากทิเบต เห็ดหลินจือ ส้มสกัด พลูคาว แปะก๊วย ผงเก๋ากี้ มีประโยชน์เพื่อสุขภาพ เทิงหญิงและชาย มื้อนี้สุขภาพเป็นเรื่องสำคัญ คนดื่มกาแฟ คอกาแฟ ต้องดื่ม ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีแต่คนอยากดื่ม ดื่มเช้า ดื่มแลง เพื่อสุขภาพด้วย ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ คนละจอก คนละจอก มีจำหน่ายที่ FM 96.5 เมกะเฮิรตซ์ 081 601 6232 เด้อเจ้า วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ วิทยาลัยเทค โนโลยีวิชาชีพท่าบ่อ อำเภอท่าบ่อ จังหวัดหนองคาย เปิดสอนหลักสูตรในระดับ ปวช และ ปวส จำนวน 13 สาขาวิชา เลือกได้ตามความถนัด เทคโนโลยีธุรกิจดิจิทัล การบัญชี การตลาด โลจิสติกส์ การท่องเที่ยว การโรงแรม อาหารและโภชนาการ ช่างยนต์ ช่างไฟฟ้า อิเล็กทรอนิกส์ สถาปัตยกรรม การจัดการบริการสถานพยาบาล และการจัดการธุรกิจค้าปลีก วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ อาคาร สถานที่ บุคลากร พร้อม สื่ออุปกรณ์การเรียนการสอนทันสมัย มีหอพักให้ มีรถรับส่ง มีกองทุนกู้ยืม คนดี คนเก่ง มีทุนให้ มีเรียน รด. ปี 1 ถึงปี 5 ฝึกงาน มีรายได้ จบแล้วมีงานทำ รับผู้จบ ม.3 หรือเทียบเท่า เรียนต่อ ปวช. จบ ม.6 หรือเทียบเท่า หรือจบ ม.7 จาก สปป.ลาว เรียนต่อ ปวส. คิดจะเรียนต่อสายอาชีพ ได้เงิน ได้วุฒิ มีงานทำ ต้องเรียนที่วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ สอบถามได้ ดร.รัชนี ดร.คำนึง เลื่อนแก้ว 091 863 0359 085 598 3107 สมัครเรียนได้ทุกวันนะคะ เรียนดี มีทักษะ พละเก่ง เคร่งวัฒนธรรม นั่งจ่อคอ คึดฮอดแท้น้อ คึดฮอดผู้สาว เย็นลมหนาว กินข้าวแลงแล้วยังบ่นอน 2 ทุ่มครึ่ง เอารูปผู้สาวเบิ่ง แล้วออนซอน 3 ทุ่มค่อน เปิดใต้หมอนเอาจดหมายมาอ่าน นั่งโกโซ คึดฮอดพะโล เฝ้าแต่รำพึง ฮอดตี 1 เฝ้าคิดถึงคำเคยเว้ากัน ตี 2 คล้อย เขียนจดหมายน้อยไปถึงน้องครา ตี 3 ผ่าน อ่านทบทวนแล้วเขียนใหม่อีกที คิดฮอดอีหลี เพราะอ้ายนี้บ่เคยฮักไผ คึดฮอดหลาย เพราะขวัญใจเจ้าคือชีวิต คึดฮอดสิเป็นสิตาย เพราะห่างไกลกันนานเป็นปี คิดฮอดทุกวินาที ลมหนาววีวีอ้ายแฮ่งคิดฮอดแฮง นั่งสงลง หลับบ่ลงกระวนกระวาย ตี 5 เลยไป ย้อนคิดหลายสายตายังแข็ง หนาวเย็นจ้อย ลมวอยวอย คิดฮอดแฮงแฮง 6 โมงเช้าตะเว็นแดงแดง คึดฮอดคำแพง จนสอดแจ้งจางปา ตื่นสาย อย่าอายทำกิน อย่าหมิ่นเงินน้อย อย่าคอยวาสนา สุขสบายมั่น เสมือมันคือเก่าครับ ผู้ข้าลูกเขยหล้าหน้ามน คนทำข่าว กลับมาเว้านำผู้เจ้าดังเดิม ได้เวลาส่ำนี้แล้วแม่ตู้มาคือเก่า เช้ามื้อนี้ครับ บ่ได้ขาดโอเค บ่ได้เตรียมพร้อมหยัง แต่ว่าก็เตรียมพร้อมคือเก่าครับ ทายาหม่องเสลดพังพอน สวมหน้ากากอนามัย ใส่แมส ล้างมือด้วยเจลล้างมือครับ อย่าชะล่าใจ อย่ากัดตก ป้องกัน PM 2.5 ป้องกันโรคภัยไข้เจ็บต่างๆ คือเก่า เช้ามื้อนี้ลูกเขยหล้านั่งเว้านั่งจา เดินทางมาตั้งแต่เมื่อวานยามมื้อเช้าครับ ลูกเขยหล้าแจ้งพี่น้องเดินทางมางานไทพวนครับ งานไทพวนแห่งประเทศไทยทางจังหวัดนครนายก มางานไทพวนแห่งประเทศไทยทางจังหวัดนครนายกครับ มาฮอดประมาณ 5 โมงครึ่ง 5 โมงครึ่งยามมื้อแลง มื้อวานนี่ครับ ไปเบิ่งพู้นพี่น้อง ไปเบิ่งสถานที่ในการจัดงานครับ อยู่สถานที่ด้านหน้าบริเวณกว้างสวยงามอลังการครับ เขื่อนขุนด่านปราการชล เขื่อนขุนด่านปราการชลครับ มื้อวานนี้ งานเพิ่นกำลังเตรียมพร้อม งานกำลังเตรียมพร้อมครับ ทีมงานสี่รถตู้ 40 คนครับ ลูกหลานไทพวนบ้านหม้อ เดินทางมาฮอดมาถึงตั้งแต่เมื่อวานนี้ 5 โมงครึ่ง เข้าไปเบิ่งสถานที่ อยู่ด้านหน้าบริเวณกว้างสวยงามอลังการครับ เขื่อนขุนด่านปราการชล จังหวัดนครนายก จังหวัดนครนายก พี่น้อง คำขวัญประจำจังหวัดนครนายก เพิ่นบอกว่าเมืองในฝันใกล้กับกรุงเทพฯ เมืองในฝันอยู่ใกล้กับกรุงเทพฯ ภูเขางาม น้ำตกสวย รวยธรรมชาติ ปราศจากมลพิษ พุ้นเด้ บ่มี PM 2.5 ปราศจากมลพิษ คำขวัญเพิ่น เป็นแหล่งท่องเที่ยวธรรมชาติที่อยู่ใกล้กรุงเทพฯ อุดมสมบูรณ์ด้วยภูเขาและก็น้ำตก โดยเฉพาะน้ำตกสาลิกา นี่ยกตัวอย่าง ลูกหลานยกตัวอย่าง น้ำตกสาลิกาครับ แล้วก็เขื่อนขุนด่านปราการชล เอามาเว้าสู่พี่น้องฟังครับ เพราะฉะนั้นนั่งเว้านั่งจา อยู่ทางโรงแรม อยู่ทางรีสอร์ท ห่างจากเขื่อนขุนด่านปราการชล ประมาณกิโลกว่าครับ เป็นจั่งใดก็อย่าก็ตามครับ สัญญาณอาจจะทะแม่งทะแม่ง อบต. สกลรายงานผลการรับฟังเข้ามาจักหน่อย อบต. สกลเฮา ลูกหลานนั่งเว้า อยู่ทางโรงแรมรีสอร์ท ห่างจากเขื่อนขุนด่าน กิโลกว่าๆ ครับ สัญญาณชัดเจนหรือบ่ชัดเจน แจ้งผลการรับฟังเข้ามาได้ทุกเสียงทุกสาย ทาง 081 601 6232 ช่วงพักเคิ่งก็ได้ ท่ามกลางอุณหภูมิทางนครนายกครับ อุณหภูมิทางนครนายกเช้ามื้อนี้เท่ากับบ้านเฮาบ่ 23 องศาเซลเซียส นี่คือทางนครนายก 23 องศา ไม่มีฝนครับ ปลอดฝน อากาศดี อากาศแจ่มใส เย็นสบายสบายพี่น้อง ลูกหลานย่างไปเบิ่งยามมื้อค่ำยามมื้อคืนประมาณนี่ครับ ตี 5 ตี 5 ก็ยังรถยังเงียบ ยังบ่มีผู้ใดตื่นครับ ยังเงียบสงบอยู่ ยังบ่มีคนตื่น ย่างเข้าไปร้านเซเว่นก็มีแต่ลูกเขยหล้านี่เข้าไปเซเว่น มันไปกับนายเบิ้มคนขับรถตู้ กับนายเบิ้มคนขับรถตู้ ลูกหลานพี่น้องทางบ้านพัดพร้าว นี่ไปนำกันสองคนครับ ยังบ่มีผู้ใดพี่น้อง มีพนักงานเซเว่น นี่คือบรรยากาศยามมื้อเช้าค่อนสิแจ้ง ทางนครนายก ท่ามกลางอุณหภูมิเช้ามื้อนี้ 23 องศาเซลเซียส ทางนครนายกครับ ทางบ้านเฮาว่าจั่งใด ไปทางบ้านเฮาจักหน่อย ทางศรีเชียงใหม่ บ้านเฮาบ้านหม้อศรีเชียงใหม่ ถ้าบ่สังคมโพธิ์ตาก เวียงจันทน์ครับ 21 องศา บ้านเฮาเย็นกว่าทางนครนายก 2 องศาครับ 21 องศาเซลเซียส นี่คือสภาพดินฟ้าอากาศทางศรีชัย บ้านเฮากับนครนายกแตกต่างกัน 2 องศา อากาศแจ่มใสคือกัน โอกาสฝนตก 0 เปอร์เซ็นต์ครับ 0 เปอร์เซ็นต์พี่น้อง หลังจากนั้นครับ ไปเบิ่งทางผาตากเสือจักหน่อยก็ 21 องศา โอกาสฝนตก 0 เปอร์เซ็นต์ นี่คือสภาพดินฟ้าอากาศ ทางผาตากเสือ 0 เปอร์เซ็นต์ครับ 21 องศา เท่ากันกับเวียงจันทน์ ศรีเชียงใหม่ เดี๋ยวเห็นกันครับ ไปเบิ่งทางภูเรือ ภูเรือจังหวัดเลย เดี๋ยวนี้ยามมื้อเช้า 19 องศาครับ เย็นกว่าบ้านเฮา เย็นกว่านครนายกอีก ภูเรือจังหวัดเลย 19 องศา อากาศดี อากาศแจ่มใสครับ เย็นสบายสบาย ตื่นแต่เช้านึ่งข้าวใส่บาตร ตื่นแต่เช้ายืดเส้นยืดสาย ออกกำลังกายวันละ 5 นาทีดีถมไป จากทางผาตากเสือ ทางภูเรือครับ 19 องศา ไปเบิ่งทางญี่ปุ่นจักหน่อย ญี่ปุ่นว่าจั่งใดครับ หลายสายโทรศัพท์กันเข้ามาช่วงตี 5 ลูกเขยหล้าบ่ได้รับสาย ต้องขออภัยครับ บ่ว่ายายน้อยทางบ้านดอดกอ บ่ว่าทางบ้านหม้อ บ่ว่าพี่น้องทางเวียงจันทน์ครับ บ่ได้รับสาย ต้องขออภัย เพราะว่านั่งเว้านั่งจาอยู่ทางจังหวัดนครนายกเช้ามื้อนี้ ไปทางญี่ปุ่นครับ 11 องศาเซลเซียส 11 องศาครับ นี่คือญี่ปุ่นหนาวเย็นกว่าทางภูเรือผาตากเสือบ้านเฮาอีก 11 องศา โอกาสฝนตกยามมื้อเช้า 8 โมงกว่า เดี๋ยวนี้ทางญี่ปุ่นแดดจัดครับ แดดออกตั้งแต่เช้า 8 โมงกว่า โอกาสฝนตก 10 เปอร์เซ็นต์ 11 องศาเซลเซียส อากาศเย็นอากาศหนาวทางญี่ปุ่นครับ โอ้ย หนาวยอมแพ้พี่น้อง หลายคนอาจจะมักหนาวก็ได้ หลายคนอาจจะมักเย็นคือจั่งนายช่างทศ นายช่างใหญ่เฮาก็ได้ เพราะลาวมักกินอาหารญี่ปุ่น จากญี่ปุ่นข้ามไปเบิ่งทางสวิตเซอร์แลนด์ทางยุโรป ทางยุโรปสวิตเซอร์แลนด์ เดี๋ยวนี้กำลังจะฮอดตี 1 ครับ กำลังจะฮอดตี 1 นี่ทางสวิตเซอร์แลนด์ครับ กำลังจะฮอดตี 1 พี่น้อง 7 องศาเซลเซียส 7 องศาเซลเซียส นี่คือทางสวิตเซอร์แลนด์ ความหนาวความเย็นแตกต่างกัน โลกใบเดียวกัน อุณหภูมิแตกต่างกัน เอามาเว้าสู่กันฟังครับ ด้วยความปรารถนาดีกับรายการเอิ้นให้ลุกปลุกให้ตื่น เช้ามื้อนี้ลุกขึ้นลา เว้าเรื่องอุณหภูมิให้พี่น้องได้ฮู้จักก่อน ด้วยความปรารถนาดีกับกาโน่ ฟอกสบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิกสามก๊ก มีจำหน่ายทุกร้านขายยาทางเวียงจันทน์ครับ เวชภัณฑ์ยากาโน่ เอ่ยปุ๊บพี่น้องฮู้จักปั๊บโลด ทุกร้านขายยาทางเวียงจันทน์มีขาย บ่ว่ากาโน่ บ่ว่าฟอก บ่ว่าสบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิกสามก๊ก ดาบ 500 แบบแคปซูลกินง่าย อยากได้ยาสีฟันหมอจุฬาทางเวียงจันทน์ทั้งสองสูตร สูตรเอกต้า สูตรดั้งเดิม พี่น้องคนปวดเหงือกปวดแข้วปวดฟัน สูตรดั้งเดิมครับ สูตรเอกต้าดูแลเหงือก เพราะฉะนั้นดูแลเหงือก ดูแลแข้ว ดูแลการเจ็บไข้ได้ป่วย เกี่ยวกับปวดเหงือกปวดแข้วปวดฟันทรมานคัก กินข้าวบ่แซ่บนอนบ่หลับ อย่าลืมยาสีฟันหมอจุฬา ทุกร้านขายยาทางเวียงจันทน์มีขาย กาแฟดอกเตอร์เจ เจ้าของเดียวกันก็อยู่ทางร้านขายยาใสสะอาดตลาดแลงหนองด้วงครับ มีจำหน่ายขายกัน ศูนย์ใหญ่ของยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจอยู่หั่น แต่ว่าอยากได้คำจักเส้น เส้นน้อยเส้นใหญ่ แหวนวงน้อยวงใหญ่ ราคาคำเมื่อวานครับ ราคาทองคำเมื่อวานตกลงไป 300 กว่าบาท เพราะฉะนั้นจะถืกจะแพงครับ พ่อเฒ่าแม่เฒ่า พ่อปู่แม่ย่าเตรียมมัดแขนลูกไพร่ลูกเขยคือเก่า ไปเอาอยู่ไส ร้านขายคำ ต้องร้านขายคำกองแพงคำผิว ตลาดเช้านครหลวงครับ เว้าแค่นี้พี่น้องฮู้จักดีปานหยัง อยากได้น้ำปลาร้าปรุงรสแซ่บนัว ครัวอิ่มพุง อยู่ร้านซี้นดาดอิ่มพุง พี่น้องเวียงจันทน์ฮู้จักดี น้ำปลาร้าปรุงรสแซ่บนัว ครัวอิ่มพุง แค่กดเบอร์นี้ ร้านค้าร้านขาย น้ำปลาร้าปรุงรสแซ่บนัว ครัวอิ่มพุง ส่งฮอดเฮือน ส่งฮอดบ้าน 55202820 55202820 ข้ามมาทางศรีเชียงใหม่ครับ มื้อนี้วันเสาร์ มื้อนี้วันเสาร์ คลินิกนายแพทย์จามิกร คุณหมอดอนจะเปิดคลินิกตามปกติ เปิดคลินิกบริการพี่น้องตามปกติ คุณหมอดอนใจดีครับ นายแพทย์จามิกร ขอใบรับรองแพทย์ อยากฉีดวัคซีนป้องกันไข้หวัดใหญ่ ลูกหลานไข้ พ่อแม่เป็นไข้ หลวงพี่หลวงพ่อเจ็บไข้ได้ป่วย 8 ค่ำ 15 ค่ำ รักษาฟรี ไปใช้บริการก็ได้ มรรคทายกวัด พ่อตู้แม่ใหญ่ไปตักบาตรยามมื้อเช้าก็บอกหลวงพี่หลวงพ่อว่า อยากรักษาฟรี ไปวันศีลน้อยศีลใหญ่เด้อ อยู่คลินิกนายแพทย์จามิกร เพิ่นถวายการรักษากับพ่อแม่ครูบาอาจารย์ฟรีครับ ทุกวัด ทุกวัดในพื้นที่ศรีเชียงใหม่ ท่าบ่อ สังคม โพธิ์ตาก เวียงจันทน์พร้อม เบอร์โทรศัพท์สอบถามจองคิวได้ ปรึกษาได้ มื้อนี้วันเสาร์ เปิด 8 โมงครึ่งฮอดเที่ยง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง 083 676 9581 ครับ 083 676 9581 ออกจากคลินิกนายแพทย์จามิกร เดินทางต่อเข้าโค้งบ้านพันพร้าว อยากได้เนื้อสดๆ ไปลาบไปก้อยซุมกันวันเสาร์ มื้อนี้วันหยุด ลาบก้อยซอยแซ่ซุมกัน อยากได้เนื้อสดๆ ขึ้นเขียงใหม่ๆ กิโลละ 200 บาท ไปเอาอยู่อู๊ดเนื้อสด ทางโค้งบ้านพันพร้าว อยากจองพื้นที่ จองพื้นที่ในการค้าการขาย หาดทรายขาว หาดยาวอาหลาด หาดทรายบ้านพันพร้าว จองพื้นที่กับเสี่ยอู๊ดได้ เพิ่นเป็นผู้จัดการบริหาร หาดทรายขาว หาดยาวอาหลาด น้ำใสติ่งหลิง เป็นตาอาบ ต้องยกให้หาดบ้านพันพร้าวปีนี้ครับ รถกำลังเตรียมสถานที่ให้พี่น้องเอารถลงไปจอดในพื้นที่หาดทรายครับ ได้สะดวกสบาย อยู่วัดชุมพลบ้านพันพร้าว จองพื้นที่ได้ ไปเอาเนื้อมาลาบมาก้อยได้ ไปอู๊ดเนื้อสด 095 329 5764 ครับ 095 329 5764 สำหรับพี่น้องทางท่าบ่อ โพธิ์ตาก ศรีเชียงใหม่ครับ อยากได้หนังไปฉาย อยากได้หนังไปฉายครับ งานบุญพระเวส บุญเดือนสี่ บุญสารพัดบุญครับ ที่พี่น้องต้องการหนังไปฉาย แล้วบุญได้คือกัน ประหยัดค่าใช้จ่ายไปเอาโลด แอร์ภาพยนตร์ บ้านหัวทรายพร้อมต้อนรับพี่น้อง ทุกหมู่บ้านทุกตำบลเพียง 3,500 บาทเท่านั้น ช่วงโปรโมชั่น ช่วงเทศกาลบุญเดือนสี่ บุญพระเวส ได้ยินแล้วก็บอกต่อๆ กันไป สำหรับพี่น้องได้หนังเรียบร้อยจากแอร์ภาพยนตร์บ้านหัวทราย อยากติดตั้งแอร์บ้าน อย่าลืมไปร้านเต่าทอง 24 ร้านเต่าทอง 24 เจ๊เต่าคนกองนางครับ บริการเปิดบริการซุมื้อ บ่มีมื้อหยุด บ่มีมื้อปิด ศูนย์แอร์บ้านทุกยี่ห้อใหญ่ที่สุดของเมืองทบ ได้ของแถมพร้อม ติดตั้งแอร์บ้านมื้อนี้ได้ของแถม ต้องไปร้านเต่าทอง 24 บริการเป็นเยี่ยม นายช่างพร้อม เต็มใจทุกอย่างทุกแนว อยากได้อุปกรณ์ประปา อุปกรณ์ไฟฟ้า อยากได้แอร์บ้าน ติดตั้งแอร์บ้านทุกสำนักงานไป นั่นแหละครับ ร้านเต่าทอง 24 ห่างจากแยกไฟแดงน้ำโมงเข้าเมืองทบ 300 เมตร ด้านซ้ายมืออยู่ตึกสีเหลือง ตึกทาสีเหลืองนั่นคือเอกลักษณ์ของร้านเต่าทอง 24 เพิ่นตั้งอยู่หั่น เจ๊เต่า เปิดตั้งแต่เช้าซุมื้อ บ่มีมื้อหยุด บ่มีมื้อปิด ติดตั้งแอร์บ้านมื้อนี้ต้องไปร้านเต่าทอง 24 ได้ของแถมพร้อมอีกต่างหาก ราคาเป็นกันเอง ราคาถูกพร้อมครับ แต่ว่าพี่น้องคนสวนยาง อย่าลืมครับ น้ำยางบ่ไหล เดือน 4 เดือน 5 น้ำยางไหลบ่คัก ไหลบ่ดี หน้ายางแข็ง หน้ายางตาย อย่าลืมใส่นาโนพัทกับบิ๊กซันครับ นาโนพัท บิ๊กซันสูตรเด็ด ใส่แล้วน้ำยางไหลออกมาดี ไหลออกมาหลาย หน้ายางบ่ตาย หน้ายางบ่ดำ ใส่นาโนพัท บิ๊กซันครับ นาโนพัทขนาด 1 ลิตร ทาต้นยางได้มากกว่า 2,000 ต้น ประหยัดคัก อย่าลืมบอกต่อๆกันไปพี่น้องคนสวนยาง ของแท้ต้องมีตรา ส. สวัสดี 1998 ลูกหลานจบ ม.3 จบ ม.6 ปีนี้สอบเรียบร้อยครับ ได้ ม.3 ได้ใบรับรองวุฒิ ม.3 ได้ใบรับรองวุฒิ ม.6 ไปสมัครเรียนต่อใกล้บ้าน ประหยัดค่าใช้จ่าย ไปหาด็อกเตอร์คำนึง ด็อกเตอร์รัชนี บ่มีมื้อหยุด บ่มีมื้อปิด ไปสมัครมื้อนี้ได้บ่วันเสาร์ ได้ครับ ด็อกเตอร์คำนึง ด็อกเตอร์รัชนี พร้อมทีมงาน ท่าน้อง ท่านุ่ง ท่าลูก ท่าหลาน อยู่ทางวิทยาลัยเทคโนโลยีวิชาชีพทบ ด็อกเตอร์คำนึงรับประกันคุณภาพ ได้ยินแล้วก็บอกต่อๆกันไป เอามาเว้าสู่กันฟังประจำเสาร์วันที่ 7 เดือนมีนาคม พุทธศักราช 2569 ครับ ตรงกับวันเสาร์แรม 4 ค่ำ เดือน 4 ปีมะเส็ง ตำรับตำราพ่อแม่ครูบาอาจารย์ฤกษ์งามยามดีมื้อนี้ครับ บอกว่าจั่งใด มื้อนี้วันที่ 7 มื้อนี้วันที่ 7 ครับ ผูกเสี่ยวดี ผูกมิตรผูกเสี่ยวดี ปลุกเสกเครื่องรางของขลังดี จัดงานดองงานแต่งดียิ่งนักแล สามดีครับ ผูกเสี่ยวดี ปลุกเสกเครื่องรางของขลังดี จัดงานดองงานแต่งดี สามดี มื้อนี้ดีปานหยัง วันเสาร์วันหยุดพร้อมอีกต่างหาก แต่ว่ามื้ออื่น วันอาทิตย์วันที่ 8 วันที่ 9 วันที่ 10 โลกาวินาศ ห้ามทำการมงคลต่อกัน 3 มื้อ หรือว่าเจ้าฤกษ์สะดวก ก็แล้วแต่ตามอัธยาศัยไม่ผิดกฎหมาย แต่ว่าหลานชายหลานสาว บักหำน้อยอีนางน้อยเฮา ลืมตาเบิ่งโลก ลืมตาเบิ่งโลก คลอดอยู่โรงพยาบาล คลอดอยู่บ่ได้ก็ตามแต่ครับ ลืมตาเบิ่งโลกแห่งความวุ่นวาย โลกแห่งการเกิดสงครามใบนี้ว่าจั่งใด หลานชายบักหำน้อยหลานสาวคลอดมาก็เกิดสงครามกันเลยเนาะ เพิ่นสิว่า โอ้ย บักหล้าคำแพงเอ้ย หน้าแดงจ้ำม่ำเป็นตาฮักอีกต่างหาก ขอแสดงความดีใจกับคนได้หลานชายหลานสาวครับ อาจารย์พินโย เอากระดานดำขึ้นมา ดินสอหินขึ้นมา มานั่งขีดขีดเขียนเขียน บวกลบคูณหาร นั่งสมาธิน้อยหนึ่ง ได้ออกมาว่าจั่งซี้เด้อแม่ใหญ่เด้อ ท้าวเฮืองท้าวหมอนตลาดสมมอน เอามือลงครับ ยังบ่ได้หลานชายนำหมู่ ท้าวเฮืองท้าวหมอนตลาดสมมอน ยังบ่ได้หลานชาย เอามือลง อย่าหลงมือ อย่าหลงมือ ท้าวเฮืองกับท้าวหมอน เอาละครับ ดวงวาสนาของบักหำน้อยหลานชาย ด้วยความปรารถนาดีกับยาสีฟันหมอจุฬากาแฟ ดอกเตอร์เจ เวชภัณฑ์ยากาโน ปอกสอบจี้จำกัด ใหญ่ขึ้นมาจะเป็นคนรูปร่างหน้าตาดี มีความกล้าหาญ มักจากถิ่นที่อยู่ ใหญ่ขึ้นมาจะบริบูรณ์ด้วยทรัพย์สิน ใจคอกว้างขวาง เปิดเผยซื่อสัตย์ รักเกียรติรักศักดิ์ศรี เฉลียวฉลาด ความจำดี มีสติปัญญาดี ตรงไปตรงมา เว้าจากินใจคน มีลางสังหรณ์ คาดการณ์ได้แม่นยำ รอบคอบยิ่งนักแล นั่นคือดวงวาสนาของหลานชายบักหำน้อยครับ สำหรับพี่น้องบ้านเฮาเจ้าข่อยได้หลานสาว ใหญ่ขึ้นมากับคุณตาจ๋า คุณยายจ๋าแล้วครับนี่ เจ้ยแจ้วขนาดนักอีนางน้อยเฮาอะ เอ้อซอเก่งพร้อมอีกต่างหาก ตากับยายนี่ฮักขนาดนี้ หลานสาวนี่เนาะ ใหญ่ขึ้นมา เอา ว่าจั่งใด พอเหย้า แล่นก้นกันยาวๆ สามใบเถาอะ อีกจักหน่อยนี่ ห้วย คักปานหยังล่ะเล่า ว่านั่นเถาะ นี่คือคนได้หลานสาวครับ เอาละครับ หลานสาวเกิดมาเมื่อคืนนี้ แก้มแดงจอยวอย เป็นตาฮักอีกต่างหาก ใหญ่ขึ้นมาเป็นคนจิตใจหนักแน่น มีคุณธรรมจริงจังจริงใจ รักเกียรติรักศักดิ์ศรี บุญสุนทาน มีความอดทน กล้าคิดกล้าเฮ็ดกล้าทำ มักเรียนหนังสือครับ มีเหตุมีผล จะมีชื่อมีเสียง มักอยู่เบื้องหลังเป็นแม่บ้านที่ดียิ่งนักแล นั่นคือดวงวาสนาของหลานสาวหลานชายที่แน่ๆ เลี้ยงในน้ำนมแม่ เอาคักๆ เอาแคนๆ กะโลด สมองจะได้ดี ปัญญาจะได้เลิศ ขอแสดงความดีใจนำอีกรอบหนึ่ง สำหรับพี่น้องบ้านเฮาเจ้าข้อยที่เกิดวันเสาร์ครับ ผู้ใดเกิดวันเสาร์ยกมือขึ้นจักหน่อย ผู้ใดเกิดวันเสาร์ยกมือไว้ครับ อ้าว ผู้ใหญ่วิชัยอย่าฟ้าวยก เพราะว่าเกิดมื้อวันศุกร์มาแล้ว ผู้ใหญ่วิชัยอย่ายกอย่าหลงมือก็แล้วกัน ผู้ใหญ่ตุว่าจั่งใด ท่านกำนันเพิก ผู้ใหญ่ใส ป่าสักใต้หมู่ 4 อย่าหลงมือ อย่าหลงมือ ผู้ใหญ่ใสเฮา เอาละครับ ดวงวาสนาคนเกิดวันเสาร์มื้อนี้ คนฮัก เกี่ยวกับคนเกิดวันเสาร์ครับ อาจารย์พินโยได้ทำนายทายทักบอกไว้ว่าตื่นแต่เช้านึ่งข้าวใส่บาตร ผู้ใดนอนตื่นสวยเทวดาเพิ่นจ่ม คนเกิดวันเสาร์มื้อนี้ มื้อนี้ก็เป็นวันเสาร์พร้อม คนฮักหุ้นส่วนและก็เพศตรงข้ามจะเข้ามาให้การสนับสนุนช่วยเหลือ คนฮักหุ้นส่วนและก็เพศตรงข้าม จะเข้ามาให้การสนับสนุนช่วยเหลือ ผู้ใหญ่ ผู้หลักผู้ใหญ่จะให้การสนับสนุน มีความเพียรพยายามในการเฮ็ดงานดีมาก ทุ่มเทความรู้ความสามารถในการเฮ็ดงานครับ จะได้รับผลประโยชน์ คันแม่นข้าราชการก็ได้ขั้นเคิ่งสองขั้นพุ้นเด้นี่ คนเกิดวันเสาร์ปัญหาที่คาราคาซัง หากได้รับการแก้ไขได้ทันท่วงทีครับ เรื่องร้ายๆ ก็จะกลายเป็นเรื่องดี คนใกล้ตัวเฮ็ดให้เสียเงินเสียทอง มีงานใหม่ๆ เข้ามาให้เฮ็ด การเงินหมุนเวียนดี ได้ศึกษาวิชาแปลกๆ ได้ของเก่าๆ ยิ่งนักแล นั่นคือดวงวาสนาคนเกิดวันเสาร์ อาจารย์พินโยบอกไว้ ลูกเขยหล่าบอกต่อครับ เชื่อบ่เชื่อเป็นอีกเรื่องหนึ่ง ด้วยความฮักความแพงกับกาโน่ ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวสุนิก สามก๊ก ยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจ คลินิกนายแพทย์จามิกร คุณหมอดอนจะดี มื้อนี้วันเสาร์เปิดบริการพี่น้อง เปิดคลินิกตามปกติ 8 โมงครึ่งฮอดเที่ยง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง พี่น้องสามารถปรึกษาได้ จองคิวได้กับคุณหมอดอน 083 676 9581 พี่น้องเวียงจันทน์ก็มาใช้บริการก็ได้ ฉีดวัคซีนป้องกันไข้หวัดใหญ่เรียบร้อย ค่อยเดินทางไปหาเที่ยวต่อก็ได้ 083 676 9581 วันนี้ในอดีตครับ มื้อนี้ในอดีตไทเฮาเจ้าข้อยครับ ทั่วโลกใบนี้ต้องขอบคุณ ต้องขอบคุณคนซื่อนี้ครับ ผู้เพิ่นมีความคิดความอ่าน อ่านอนาคต ตั้งแต่สมัยโบร่ำโบราณ ตั้งแต่ปี 2418 พุทธศักราช 2418 ผู้ใดเกิดแล้วครับ ผู้หญิงม่วนบ้านฝางเกิดแล้ว หนุ่มน้อยกระดานดำมาศอก จักรพันธ์ค้าเข้า ครอบครัวคนใจบุญยังบ่เกิด 2418 มื้อนั้นตรงกับวันที่ 7 มีนาคมครับ 7 มีนาคม 2418 ลูกเขยหล่าก็เป็นลมเป็นแล้ง หนุ่มน้อยกระดานดำมาศอกก็เป็นลมเป็นแล้งครับ ยังบ่เกิดจักคนครับ ต้องขอบคุณผู้นี้ครับ มิสเตอร์ หรือนายครับ นายอเล็กซานเดอร์ เกรแฮมเบล นายอเล็กซานเดอร์ เกรแฮมเบลครับ ผู้เพิ่นได้คิดค้น ได้ประดิษฐ์ คิดโทรศัพท์ขึ้นเป็นผู้แรก และก็ได้รับการรับรองสิทธิบัตรผลงานประดิษฐ์คิดค้น นั่นคือคำว่าโทรศัพท์ โทรศัพท์ โทรศัพท์นำจับผัวนี่แหละครับ นำจับเมียนี่แหละโทรศัพท์อะ เพราะฉะนั้นต้องขอบคุณเพิ่น ได้ใช้โทรศัพท์ แม่ตู้โทรหาลูกชายหลานชายอยู่ทางอิสราเอล นี่ครับ ก็ย้อนผู้นี้ ผู้เพิ่นคิดขึ้นก่อนหมู่ เพิ่นได้รับสิทธิบัตรผลงานประดิษฐ์คิดค้นโทรศัพท์ ดำนาอยู่กลางท่งก็ยังเว้ากันได้ กับหลานสาวอยู่ทางอิสราเอล อยู่ทางไต้หวัน อยู่ทางอเมริกาครับ ผู้ใดบ่นึกบ่ฝันว่าจะป่านนี้เด้ โลกใบนี้ย่อลงมาครับ คักแท้แน่นอน เอามาเว้าสู่กันฟังนี่ต้องขอบคุณอเล็กซานเดอร์ เกรแฮมเบล เพิ่นได้รับสิทธิบัตรรับรองเป็นผลงานประดิษฐ์คิดค้นโทรศัพท์เป็นคนแรก ตั้งแต่มื้อนั้นจนฮอดสมัยนี้ จักโทรศัพท์หยังเป็นโทรศัพท์หยังครับ เอามาเว้าสู่กันฟังวันนั้นในอดีต แต่ว่ามื้อนี้ปัจจุบันน้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี ว่ากันเข้ามาแจ้งมายังโทรศัพท์มาได้ครับ 081 พร้อมต้อนรับพี่น้องทุกเสียงทุกสาย แจ้งผลการรับฟังพร้อม อบต.สกลแจ้งกันเข้ามาจักหน่อย หรือว่าหนุ่มน้อยกระดานดำไว้ศอก แจ้งกันเข้ามาครับ วันเสาร์มื้อนี้ ลูกเขยหล่านั่งเว้านั่งจาอยู่ทางจังหวัดนครนายก หมาก โอ้โหครับ หมากนั่นราคาแพงขนาดนี้ มะยงชิดครับ มะยงชิดพี่น้อง บ่แม่นหมากผูหมากผางนี่ครับ มะยงชิดเต็มสับหลาบ เมืองมะยงชิดก็ว่าได้ จังหวัดนครนายก โอ้โหครับ โอ้ ลูกใหญ่ ลูกสวย ลูกงาม แซ่บพร้อมอีกต่างหาก เพราะฉะนั้นแจ้งผลการรับฟังเข้ามาครับ 0816016232 เสียงทะแม่งทะแม่ง อยู่ในห้องส่งเฉพาะกิจ ประดิษฐ์ขึ้นมาแบบพิเศษจักหน่อย ย้านเสียงก้องครับ ย้านเสียงก้อง ก้องหรือบ่ก้อง พี่น้องแจ้งมาจักหน่อยจะได้ฮู้จัก ท่านรองสังว่าจะได้ ท่านรองสัง แจ้งผลการรับฟังเข้ามาได้ครับ ขอบบุญขอบคุณทุกเสียงทุกสาย ทุกหมู่บ้านทุกตำบลที่กำลังเปิดออกหอกระจายข่าว แล้วก็ขอแจ้งทางไทพวนบ้านหม้อครับ ไทพวนบ้านหม้อ 40 คน ร่วมกันทำบุญ ร่วมกันทำบุญบริจาค บริจาคคนละ 5 บาท 10 บาท 100 บาท 1,000 บาท โดยเฉพาะผู้ใหญ่ตองครับ ผู้ใหญ่ตอง ผู้ใหญ่บ้านบ้านหม้อหมู่ 8 บริจาคผ้าป่า ผ้าป่าไทพวน ผู้ใหญ่ตองครับ 2,000 บาท ผู้ใหญ่ตอง ขวัญใจพี่น้อง บ้านหม้อหมู่ 8 ครับ บริจาคผู้เดียว 2,000 บาท อนุโมทนาสาธุบุญ นั่นคือผู้ใหญ่ตองนะครับ ใจเกินล้าน ใจเกินร้อย บ่ต้องห่วง นอกจากนั้นท่านรองนายก อบต. บ้านหม้อ ท่านรองเจียมครับ ท่านรองเจียมบริจาค 500 บาท ท่านพ่อสนอง เข็มพรหมาก็บริจาค 500 บาท ลูกเครือครอบครัว 96.5 ก็บริจาค 500 บาท แล้วก็พี่น้อง พ่อสมศักดิ์อีก 500 บาทคือกันครับ นอกจากนั้น ลูกหลานพี่น้องไทพวนบ้านหม้อร่วมกันบริจาคคนละ 100 คนละ 10 บาท 50 บาท รวมยอด ณ วันนี้ครับ รวมยอดเดี๋ยวนี้ เพราะว่าช่วงบ่ายมื้อนี้จะถวายผ้าป่าไทพวนครับ ร่วมกับไทพวน 23 จังหวัดทั่วประเทศไทย ผ้าป่าไทพวนครับ ได้ยอด ลูกหลานไทพวนบ้านหม้อรวมยอด ณ เดี๋ยวนี้ได้ทั้งเบิด 6,750 บาทครับ 6,750 บาท พี่น้องไทพวนทุกหม่องทุกบ่อนครับ ถ้าฮู้จักว่าเจ้าของเป็นไทพวน ครูเรือง ป้อมหาญกับไทพวนทางบ้านทมเด้อ ครูเรือง ป้อมหาญ อบต. ส อบต. ไทพวนครับ อยากร่วมต่อยอด อยากร่วมต่อยอด โทรมาได้ครับ โทรมาได้ อยากร่วมต่อยอด เดี๋ยวนี้ยอดไทพวน ลูกหลานไทพวนบ้านหม้อ จะถวายผ้าป่า ทอดผ้าป่าช่วงบ่ายมื้อนี้ครับ อยู่ทางนครนายก ยอดเดี๋ยวนี้ 6,750 บาท 6,750 บาท ถ้าได้อีกบ่หลายครับ จะฮอดหมื่นนี่ เอา พี่น้องอยากร่วมทำบุญผ้าป่าไทพวนกับพี่น้องทางนครนายก สามารถแจ้งมาได้ทาง 0816016232 ทาง อบต. สกล อย่าลืมบอกครูเรือง ป้อมหาญครับ เพิ่นเป็นไทพวนเด้ ไทพวนทุกหม่องทุกบ่อนอยากร่วมต่อยอด จาก 6,750 บาท โทรเข้ามาได้ครับ จะได้เว้าให้พี่น้องได้ฮู้จักนำกัน ร่วมทำบุญนำกันครับ 5 บาท 10 บาท 100 บาท ได้เบิดพี่น้อง 0816016232 ขอบบุญขอบคุณอีกเทื่อหนึ่ง อนุโมทนาสาธุบุญอีกรอบหนึ่งครับ จากไทพวนบ้านหม้อ ลูกหลานนั่งเว้าอยู่ทางนี่แหละครับ จังหวัดนครนายก ส่งไปทางห้องส่ง 96.5 ฟังนำกัน ขอบบุญขอบคุณทุกเสียงทุกสาย ทุกกำลังใจ พลังเงียบพร้อมอีกต่างหาก ขอบบุญขอบคุณพี่น้องฟังอยู่ทางไลฟ์สดเฟซบุ๊ก ทางออนไลน์พร้อม หลายๆ ประเทศนำกัน ต่างจังหวัดพร้อมอีกต่างหาก ขอบบุญขอบคุณอีกเทื่อหนึ่งทุกเสียงทุกสาย มื้อนี้พี่น้องไทพวนบ้านหม้อ หลังจากกินข้าวเช้า 8 โมงเช้าแล้วจะเดินทางไปเที่ยว วัดมณีวงศ์ครับ วัดมณีวงศ์ อยู่ทางนครนายก เป็นวัดที่สวยงามครับ มีถ้ำพญานาคพร้อม โอ้โห พญานาคหลายครับ หลายร้อยโต หลายร้อยตนครับ พญานาค อยู่ในวัด อยู่ในถ้ำ ถ้ำพญานาค วัดมณีวงศ์ สวยงามอลังการครับ จะพากันไปเที่ยวมื้อนี้ เที่ยงเคิ่ง นี่ ทีมงานท่านพ่อสนอง ลูกหลานจะมาประชุมร่วมกับไทพวนแห่งประเทศไทยครับ มื้อแลงเข้างานช่วงบ่าย 3 เคิ่ง เข้างาน ร่วมงาน เลิกประมาณ 5 ทุ่มกว่าครับ มื้อนี้ มื้ออื่นเช้าเดินทางกลับบ้าน แจ้งให้ทราบ เว้าสู่กันฟัง ขออนุญาตเดินทางต่อ หลังจากไปศึกษาดูงานเรียบร้อย จะเดินทางกลับบ้าน มื้ออื่นฮอดยามมื้อแลงครับ พี่น้องทางบ้านไม่ต้องเป็นห่วง เอาละครับ ขออนุญาตเดินทางต่อไปสำรวจตรวจสอบหน้าหนึ่งของไทยรัฐ กับกาโน่ ปอกสบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิกสามก๊อก ยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจครับ หน้าหนึ่งของไทยรัฐเช้ามื้อนี้ว่าจะได้ ไปฟังพร้อมกันครับ หน้าหนึ่งของไทยรัฐเดลินิวส์เช้ามื้อนี้ไปฟังพร้อมกันจักหน่อย มีหยังแหน่ครับ ขึ้นหน้าหนึ่งเทเลอร์ของไทยรัฐ นายกรัฐมนตรีตั้งศูนย์บริหารวิกฤต นายกตั้งศูนย์บริหารวิกฤต รับผลกระทบตะวันออกกลางครับ นี่ตั้งศูนย์บริหารวิกฤต รับผลกระทบตะวันออกกลาง นอกจากนั้นบนสุดลงล่างสุดกรอบรองกรอบย่อย ประธานาธิบดีทรัมป์ ทรัมป์ครับ ทรัมป์ คู่เด็ดชีพ ทรัมป์คู่เด็ดชีพ ผู้นำคนใหม่อิหร่านครับ ยังบ่แล้วง่ายดอกพี่น้องเอ้ย เกี่ยวกับการเมืองประเทศไทย ผู้กองธรรมนัสสะงูเขียว ผู้ใดซิ่งหนีเลวสุดๆ เพิ่นว่าจังซั่น ทนายเรียก ส.ส.กิจ เอาหมายเรียก ส.ส.กิจครับ เป็นข่าว รวบคนบงการอุ้มฆ่าผู้จัดการ นี่คือกรอบรองกรอบย่อยของไทยรัฐหน้าหนึ่ง ว่าจังซั่นเช้ามื้อนี้ สำหรับพ่อตู้แม่ตู้แม่ป้าผู้ลุงบ่ได้เบิ่งหนังสือพิมพ์ บ่ได้อ่านหนังสือพิมพ์ไทยรัฐ ไปทางด่วนไทยรัฐครับ ด่วนไทยรัฐเข้ามา ว่าจังได๋แหน่ ด่วนไทยรัฐเข้ามาบุกโกดังลำลูกกาครับ ลำลูกกาต้องปทุมธานี แน่นอน ยึดซากกับแก้ บุกโกดังลำลูกกา ยึดซากกับแก้ประมาณ 120,000 โต ไม้หวงห้ามเตรียมส่งประเทศจีนครับ พี่น้อง กับแก้ กับแก้ ตุ๊กแก หรือว่ากับแก้ 120,000 โตครับ ถืกเจ้าหน้าที่ทางลำลูกกายึดซากกับแก้ 120,000 โต ป๊าดโธ่ ผู้ใดไปหากับแก้ไปขายเนาะ ตอนนี้ก่อนไปหาตีนำเหล้า เหล้าแถวใด เหล้าผู้ใหญ่ชยาบ้านนาโพธิ์พร้อม กับแก้ตัวน้อยตัวใหญ่ ห้ามหางขาด เอาไปตากแห้งขายนี่ครับ กิโลละหลายบาทพร้อมอีกต่างหาก 120,000 โต ไม้หวงห้ามเตรียมส่งไปทางประเทศจีน ไปเฮ็ดยาดีบ่หรือว่าจังได๋ กับแก้แห้งกับแก้ตากแดดครับ เอาเป็นข่าว บ่อนกับแก้แดดเดียวเด้ นอกจากนั้นครับ นอกจากนั้นยังอีกหลายกรอบหลายข่าว จับเรียบร้อยสามแก๊งโจ ดักตีดักทำร้ายหนุ่ม 18 ปี อุ้มถิ่มข้างทางครับ ทำท่าแกล้งตาย เลยรอดมาได้ ทำท่าตายครับ กันซั่นบ่ทำท่าตาย ตายคักๆ ตายแท้ตายว่าละ อันนี้เราทำท่าตาย ไปทางจังหวัดศรีสะเกษ มหกรรมเนื้อดี มหกรรมเนื้อดีศรีสะเกษ ปีนี้ครับ ปี 69 ยกระดับเนื้อโค สร้างเครือข่ายธุรกิจกระตุ้นเศรษฐกิจฐานราก เนื้อโค เนื้อโค เนื้องัวครับ ว่าอยากได้เนื้องัวราคาถูกก็ไปอูดเนื้อสดโลด อูดเนื้อสดทางโค้งบ้านวัดพร้าว กิโลละ 200 บาท ก็เนื้อโคดีคือกัน ใหม่ๆ เฮ็ดใหม่ๆ บ่ผ่านตู้แช่ บ่ผ่านตู้เย็นครับ อ้าว เป็นข่าว นอกจากนั้นเกิดเหตุไฟไหม้โรงงานผลิตสี ทางจังหวัดฉะเชิงเทราครับ เกิดเหตุไฟไหม้โรงงานขนาดใหญ่ ผลิตสีครับ สีทาบ้าน จังหวัดฉะเชิงเทรา ล่าสุดยังบ่สามารถควบคุมไฟได้พี่น้อง ไหม้โรงงานเฮ็ดสี ปาดโธ่ PM 2.5 ปานอิหร่านกับอเมริการบกัน ถิ่มระเบิดใส่กัน ควันกุ๊บ เป็นตาย้านคัก นี่คือไฟไหม้นะครับ นี่ไฟไหม้โรงงานผลิตสี สอเสือสระอี สีนี่แหละครับ นอกจากนั้นก็ยังอีกหลายกรอบหลายข่าว ไปทางต่างประเทศจักหน่อย ต่างประเทศว่าจังได๋ครับ ต่างประเทศ ของไทยรัฐดวลกันมาต่างประเทศ อ้าว ต่างประเทศวางสิ ด่วนซาอุ ด่วนประเทศซาอุ สกัดขีปนาวุธสามลูก เล็งฐานทัพอากาศ พินสุดตาน เสี่ยงสงครามตะวันออกกลางลุกลามครับ สงครามตะวันออกกลางย้านลุกลามพี่น้อง เพิ่นย้าน นอกจากนั้นประธานาธิบดีทรัมป์ ทรัมป์บอกว่าบ่มีข้อตกลงกับอิหร่าน หากบ่ยอมจำนนแบบบ่มีเงื่อนไขครับ ปาดโธ่ ยังอีกยาวไกลพี่น้องเอ้ย อิหร่านจัดหนัก อิหร่านก็บ่ยอมครับ อิหร่านจัดหนัก ยิงขีปนาวุธถล่มอิสราเอล ระลอก 22 ของปฏิบัติการตอบโต้ นี่ก็อีกกรอบหนึ่งข่าวหนึ่ง ของตะวันออกกลางครับ นอกจากนั้น ส.ส.รัฐเท็กซัส ส.ส.รัฐเท็กซัสทางอเมริกาประกาศถอนตัวจากการเลือกกลางเทอมครับ ส.ส.รัฐเท็กซัสประกาศถอนตัวจากการเลือกกลางเทอม เส้นปมสัมพันธ์สาวกับผู้ซอย นั่นก็อีกกรอบหนึ่งข่าวหนึ่ง ส.ส.ต่างประเทศ สถาบันวิจัยบอกว่าสหรัฐแบกค่าใช้จ่ายถล่มอิหร่าน 1.18 แสนล้านบาทใน 100 ชั่วโมงแรก นี่คืออีกกรอบหนึ่งข่าวหนึ่งต่างประเทศ เกี่ยวกับรบราฆ่าฟันกันทางตะวันออกกลางครับ นอกจากนั้นอีกกรอบนี้บอกว่าอินโดนีเซียครับ เตรียมสั่งปิดบัญชีโซเชียลเด็กต่ำกว่า 16 ปี เริ่ม 28 มีนาคมนี้ นี่คือทางต่างประเทศ ทางอินโด ทางอเมริกา ทางตะวันออกกลาง เอามาเว้าสู่ฟังต่างประเทศของไทยรัฐด่วน จากไทยรัฐยกง่ายๆ ไปทางหน้าหนึ่งเดลินิวส์เช้ามื้อนี้ครับ หน้าหนึ่งเดลินิวส์เช้ามื้อนี้บอกว่าทรัมป์โชว์เหนือ ขอเลือกเองผู้นำอิหร่าน เย้ย เย้ยครับ โมจตาบา มวยไร้น้ำหนัก โอทัพสหรัฐ จมเรือรบแล้ว 30 ลำครับ ต้องบ่มีคำว่านิวเคลียร์ครับ ต้องไร้นิวเคลียร์ เป้าต่อไปคิวบาครับ โอ้ย พี่น้องเอ้ย เป้าต่อไป ทรัมป์บอกว่าเป้าต่อไปคือประเทศคิวบา ว่าจั่งซั้น นอกจากนั้นพิษสงครามปุ๋ย พิษสงครามปุ๋ยพุ่งโหด ต้นเงิน อ๋อ พิษสงครามปุ๋ยพุ่งโหด ดันเงินเฟ้อ ฉุดหุ้น ทองดิ่งเหว นายกห่วงน้ำมันครับ นายกห่วงน้ำมัน ของโขกแพงริ้ว น้ำมันครับ ของโขกแพงริ้ว จี้คมนาคม จี้กระทรวงคมนาคมเข้มขนส่ง บำบัดทุกข์พี่น้องประชาชนครับ เป็นข่าว โอ้ย พี่น้องเอ้ย นายกห่วงน้ำมัน ของโขกแพงอีกต่างหาก ราคาสินค้าเริ่มกระดุกกระดิกแล้ว เริ่มกระดุกกระดิกแล้วครับ ราคาสินค้าแต่ละบริษัท ติดตามตอนต่อไปพี่น้องไทยเฮาจั่งค่อย นอกจากนั้นครับ อีกกรอบนี้บอกว่าจั่งใด การบ้านการเมืองประเทศไทย ทวีบ่มีปัญหาเข้าร่วมรัฐบาล อ้างเลขาพรรคคุยไว้ โหวตนายกเอกสิทธิ์เป็นข่าว นี่ฝากขังมื้อนี้คนจ้าง ฝากขังมื้อนี้คนจ้างสาวสั่งเผาผู้จัดการ จี้ล่าหัวหน้าทีมครับ เป็นข่าว นอกจากนั้นกรอบรองกรอบย่อย จมเรืออิหร่านได้ 30 ลำ ทรัมป์โว้ลั่นเปิดฉากสงครามของจริง ถล่มฐานผลิตขีปนาวุธ ต่อเป้าหมายต้องบ่มีคำว่านิวเคลียร์ครับ เป็นข่าว แล้วก็ยังอีกหลายกรอบเลยครับ เติมน้ำมันเกลี้ยงปั๊ม บ้านเฮาก็หลายปั๊มครับ น้ำมันเบิด เติมน้ำมันเกลี้ยงปั๊ม ทัวร์แม่ฮ่องสอนระส่ำ ผงะตกค้างนับหมื่นครับ เติมน้ำมันเกลี้ยงปั๊ม ทัวร์ทางแม่ฮ่องสอนระส่ำ ผงะตกค้างนับหมื่น นั่นคืออีกกรอบหนึ่งข่าวหนึ่งเกี่ยวกับน้ำมูกน้ำมันพี่น้องเอ้ย รถแต่ละคันไปเติมเต็มถังไว้ครับ ไทยเฮาจั่งค่อย อย่าชะล่าใจ อย่าประมาท แต่ว่าคนอีสานบ้านเฮาอยู่ได้ เพิ่นว่าอยู่ได้จั่งใด เพราะว่าข้าวเต็มเล้า ปลาแดกเต็มไห ผักเต็มฮั้ว เต็มฮั้วเต็มสวน สะดวกสบายหายห่วง เฮ็ดอยู่ให้กินตามประสาคนอีสาน เศรษฐกิจพอเพียง ปลาเต็มท่งไฮ่ท่งนา เต็มสระ คือจั่ง ส อบต. เรืองป้อมหานบ้านโคกถ้ำ นี่เป็นจั่งซั้นเด้ อยู่ได้สบาย แต่ว่าคนหาเช้ากินค่ำ มนุษย์เงินเดือนนี่พี่น้องเอ้ย บ่แม่นธรรมดาครับ น้ำมันก็แพง อาหารก็แพง เฮ็ดจั่งใดบาดนี้เนาะ เอา เพราะฉะนั้นต้องประหยัดและอดออม เศรษฐกิจพอเพียง ตามประสาครอบครัวนาย ก นาย ข ลูกเคยลาพร้อม เว้าสู่กันฟังครับ จากหน้าหนึ่งของไทยรัฐเดลินิวส์เช้ามื้อนี้ ด้วยความปรารถนาดีกับกาโน่ ป๊อก สบู่ ซอฟตี้ ยาถ่ายพยาธิไวโซนิกสามก๊ก ฟังรายการเอิ้นให้ลุก ปลุกให้ตื่นอาหารสมองยามมื้อเช้า ฟังกันได้ทุกเพศทุกวัยครับ ไม่มีคำว่าเกษียณอายุราชการ ในการฟังกับรายการเอิ้นให้ลุก ปลุกให้ตื่น กลับมาพ้อกัน อาหารสมองยามมื้อเช้า ยกต่อไป ยกที่สองกับกาโน่ครับ คิดทองให้ได้ทอง คิดเงินให้ได้เงิน คุณกำลังรับฟังอาหารสมองยามเช้า ริมฝั่งโขง กับรายการเอิ้นให้ลุก ปลุกให้ตื่น เอิ้นให้ลุก ปลุกให้ตื่น อยู่นะครับ อยู่นะคะ อยู่นะคะ รวย ขอให้รวย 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 เป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราบ 500 ชนิดแคปซูล จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป เพื่อนแท้ชาวสวนยางมาแล้ว นาโนพลัส ยาทาหน้ายางสูตรสองพลัง พลังที่ 1 ทำให้หน้ายางนิ่ม หน้ายางไม่ดำ ไม่ตายนึ่ง พลังที่ 2 ทำให้น้ำยางออกเยอะ ออกหลายมีด น้ำยางน้ำหนักดี นาโนพลัสขนาด 1 ลิตร ทาต้นยางได้มากกว่า 2,000 ต้น นาโนพลัสเหมาะสำหรับยางอายุ 10 ถึง 18 ปี สำหรับยางใหญ่อายุมากกว่า 18 ปีใช้บิ๊กซัน ระวังของปลอมและของเลียนแบบ ของแท้ต้องชื่อนาโนพลัส ของแท้ต้องมีตรา ส.สวัสดี 1998 นาโนพลัสและบิ๊กซัน หาซื้อได้ที่ร้านวิลิตยางพารา อำเภอบ้านผือ จังหวัดอุดรธานี ร้านสังคมการเกษตร อำเภอสังคม จังหวัดหนองคาย และร้านเคมีเกษตรชั้นนำใกล้บ้านท่าน สูตรเด็ดนาโนพลัส ใช้แล้วน้ำยางเยอะ น้ำยางน้ำหนักดี ตำไทยตำลาวหายห่วง แซ่บแซ่บนัวนัว มีไว้ในครัวของพี่น้องแล้วบ่ น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง แซ่บนัวครัวอิ่มพุง น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง มีสองสูตร น้ำปลาร้าแซ่บนัวครัวอิ่มพุง สูตรแซ่บคูณสอง ฝ่าสีส้ม ใส่ตำบักหุ่ง ตำมั่ว ตำซั่ว ตำถาด ตำสารพัดตำ แซ่บหลาย แซ่บหลาย น้ำปลาร้าแซ่บนัวครัวอิ่มพุง สูตรรสมือแม่ ฝ่าสีเหลือง ใส่ลาบก้อยซอยแซ่ เอ้ออ่อมแกง ได้รสเด็ดแซ่บแซ่บเด้อเจ้า กลิ่นหอมแซ่บนัวแท้ว่า มื้อนี้พ่อค้าแม่ขายต้องการเป็นตัวแทนจำหน่าย น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง ทั้งสองสูตร สนใจติดต่อ หนองคาย ศรีเชียงใหม่ 093 354 8067 098 345 8221 นครหลวงเวียงจันทน์ อยู่ฮ้านซี้นดาดอิ่มพุง ต่อหน้าฮ้านอาหารต้นตาล บ้านศรีสมซื่น ถนนเก้าเลี้ยว เมืองศรีโคตร โทรศัพท์ 552 02820 552 02820 แล้วจะได้น้ำปลาร้าแซ่บนัวครัวอิ่มพุง น้ำปลาร้าแซ่บนัวครัวอิ่มพุง ทั้งสองสูตร นัวโหน่ง ถืกใจ นัวได้ แซ่บได้ ถืกใจแท้ๆ เด้อเจ้า สาฮอดเมืองนอกเมืองนา ฝรั่งมังค่าเขาย่องอร่อยดี ฮ้อน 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 นอนบ่ได้ บ่แม่นปัญหา สบาย สบาย เต่าทอง 24 เต่าทอง 24 ร้านเต่าทอง 24 ศูนย์บริการแอร์บ้าน ศูนย์บริการแอร์บ้านทุกยี่ห้อ ทุกขนาด คุณภาพดี พร้อมติดตั้ง ราคาถูกๆ เลือกได้ เอาแอร์เก่ามาแลกแอร์ใหม่ ได้ราคาดี เต่าทอง 24 เต่าทอง 24 ยังบริการน้ำยาแอร์ น้ำยาล้างแอร์ อุปกรณ์ไฟฟ้า อุปกรณ์ประปา นายช่างไปหม่องเดียว มีครบจบที่เต่าทอง 24 เต้าทอง 24 อยู่ตึกสีเหลือง ถนนเข้าเมืองท่าบ่อ ห่างจากแยกไฟแดงน้ำโมง 300 เมตรเท่านั้น ด้านซ้ายมือ หรือติดต่อก็ได้ 097 363 9399 097 363 9399 088 373 6899 088 373 6899 ร้านเต้าทอง 24 โดยเจ๊เต้า น้องใหม่ขอไต่ดาว เปิดบริการซุมื้อ เต้าทอง 24 บริการอย่างเต็มที่เต็มใจ เลือกใช้ร้านเต้าทอง 24 เลือกใช้เต้าทอง 24 โดยทีมงานติดตั้งนายช่างมืออาชีพ บริการอย่างเต็มที่ ต้องเต้าทอง 24 เท่านั้น สบายสบาย ลูกแอว ลูกไห้เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 นั่นล่ะครับ อย่าลืมพี่น้อง มื้อนี้วันเสาร์ คุณหมอดอดใจดี เปิดคลินิกบริการพี่น้องตามปกติ ตั้งแต่เช้าครับ 8 โมงครึ่งฮอดเที่ยง เพราะว่ามื้อนี้วันเสาร์ ภาคยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง พี่น้องที่เจ็บไข้ได้ป่วย หลานน้อยไข้ พ่อแม่เป็นไข้ ไปใช้บริการได้ แม้กระทั่งฉีดวัคซีนป้องกันไข้หวัดใหญ่ ขอใบรับรองแพทย์ ไปขอได้ อยู่คลินิกนายแพทย์จามิกร คุณหมอดอดใจดี เบอร์โทรปรึกษาจองคิวได้ แม้กระทั่งหลวงพี่หลวงพ่อ อย่าลืม 8 ค่ำ 15 ค่ำ รักษาฟรี อยู่คลินิกนายแพทย์จามิกร คุณหมอดอดใจดี ยกเว้นสองโรค ความดันกับเบาหวานครับ 083 676 9581 083 676 9581 มื้อนี้เป็นมื้อเริ่มงานบุญวัดหาดปทุมตัวนี่เนาะ มื้อนี้บุญผะเหวดบุญเดือน 4 วัดหาดปทุมครับพี่น้อง ทางคุ้มวัดหาดปทุมไปเอาบุญนำกัน มื้อนี้วันที่ 7 วัดหาดปทุมมีบุญเดือน 4 บุญผะเหวด ท่านรองสังแจ้งกันมาครับ ท่านพระอาจารย์โต้ง นี่ เจ้าอาวาสวัดหาดปทุม มื้อนี้มีบุญผะเหวดบุญเดือน 4 เด้อพี่น้อง แจ้งให้ทราบ เว้าสู่กันฟังทางเทศบาลตำบลศรีเชียงใหม่ คุ้มวัดหาดปทุมครับ ด้วยความปรารถนาดีกับรายการเอิ้นให้ลุกปลุกให้ตื่น แล้วก็สำหรับพี่น้องที่เจ้าของสวนยางครับ คนสวนยาง อยากได้นาโนพัทบิ๊กซันครับ อยากได้นาโนพัทกับบิ๊กซัน บ่ต้องคิดยาก น้ำยางไหลออกมาดี ไหลออกมาหลาย หน้ายางบ่ตาย หน้ายางบ่ดำครับ ใส่นาโนพัทกับบิ๊กซัน มีจำหน่ายขายกัน ศรีเชียงใหม่ อยู่ร้านแต่การเกษตร แต่เอี่ยมเฮง ศรีเชียงใหม่ เป็นตัวแทนจำหน่าย นาโนพัทกับบิ๊กซันครับ ยาทาหน้ายาง ทาต้นยางได้มากกว่า 2,000 ต้น ขนาด 1 ลิตร ประหยัดคัก ราคาถูกพร้อม สูตรเด็ดๆ นาโนพัท สำหรับอำเภอสังคม ร้านสังคมการเกษตรเป็นตัวแทนจำหน่าย พี่น้องสังคมคนสวนยางไปใช้บริการก็ได้ ร้านสังคมการเกษตร อำเภอบ้านผือ อำเภอบ้านผือครับ อยู่ร้านวิลิตยางพารา อำเภอบ้านผือ เป็นตัวแทนจำหน่าย ได้ยินแล้วก็บอกต่อๆ กันไป สำหรับพี่น้องต้องการ นาโนพัทกับบิ๊กซันครับ สำหรับพี่น้องต้องการจองพื้นที่ในการค้าการขาย หาดทรายขาว หาดยาวอลาด หาดทรายขาว หาดยาวอลาด หาดบ้านพันพร้าว ไปจองพื้นที่ในการค้าการขาย ย้านเต็มก่อน ย้านเบิดก่อน บูธการค้า ช่วงเที่ยวหาด ช่วงสงกรานต์ครับ ไปจองได้กับอู๊ดเนื้อสด อู๊ดเนื้อสด ทางโค้งบ้านพันพร้าว อู๊ดเนื้อสดทางโค้งบ้านพันพร้าว เบอร์โทรศัพท์เบอร์นี้ครับ โทรหาเสี่ยอู๊ดได้ จองพื้นที่ในการค้าการขาย 095-329-5764 095-329-5764 ครับ อยากได้เนื้อสดๆ กิโลละ 200 บาท เนื้องัวน้อย สั่งหลายส่งฮอดหม่อง อู๊ดเนื้อสด 095-329-5764 เบอร์เดียวกันนี่แหละครับ จองพื้นที่ในการค้าขาย หาดทรายขาว หาดเยาวราช หาดบ้านพันพร้าว กับเบอร์นี้ อยากได้เนื้องัวสดๆ กับเบอร์เดียวกัน 095-329-5764 ครับ อย่างนี้เราก็บอกต่อๆ กันไป สำหรับพี่น้องต้องการน้ำปลาร้าปรุงรสแซ่บนัว ครัวอิ่มพุงทางศรีเชียงใหม่ ถ้าบ่สังคมโพธิ์ตาก โทรเบอร์นี้ 098-345-8221 อีกเบอร์หนึ่งทางอำเภอเมืองหนองคายครับ 093-354-8067 ทางเวียงจันทน์พี่น้องฮู้จักดีเบอร์เดียวเท่านั้น 552-02820 552-02820 ได้น้ำปลาร้าปรุงรสแซ่บนัว ครัวอิ่มพุงทั้งสองสูตร สูตรแซ่บคูณสองฝาสีส้ม สูตรรสมือแม่ฝาสีเหลือง เอาไปจำหน่ายขายกัน เอาไปใส่ตำบักหุ่ง ไปใส่ลาบใส่ก้อย อย่างนี้เราก็บอกต่อๆ กันไป สำหรับพี่น้องต้องการแอร์บ้าน อยากติดตั้งแอร์บ้านมื้อนี้ต้องโทรหาเจ๊เต่า เจ๊เต่าคนบ้านกองนางครับ ร้านเต่าทอง 24 ราคาถูกพร้อมได้ของแถมพร้อม ติดตั้งแอร์บ้านมื้อนี้ทุกชนิดทุกยี่ห้อ ราคาถูกยังบ่พอ ได้ของแถมพร้อม ต้องขึ้นฮอดขึ้นหา ร้านเต่าทอง 24 ทางเข้าเมืองทบ ห่างจากแยกไฟแดงน้ำโมง 300 เมตร ด้านซ้ายมือครับ ตึกสีเหลือง บริการอย่างเต็มที่ กับนายช่างมืออาชีพ บ่ต้องห่วง กับร้านเต่าทอง 24 ครับ ราคาถูกได้ของแถมพร้อม มีหม่องเดียว ร้านเต่าทอง 24 ติดแอร์บ้านได้ของแถม 097 โทรหาเจ๊เต่าครับ 097-363-9399 097-363-9399 อีกเบอร์หนึ่ง 088-373-6899 088-373-6899 อย่างนี้เราก็บอกต่อๆ กันไปจากร้านเต่าทอง 24 แอร์เก่าไปแลกแอร์ใหม่ ได้ราคาดีพร้อม ได้ของแถมพร้อม ติดตั้งแอร์บ้านพร้อม อยากได้อุปกรณ์ประปาไฟฟ้าก็ไปได้ ร้านเต่าทอง 24 เปิดบริการซุมื้อ บ่มีมื้อหยุด บ่มีมื้อปิดครับ อย่างนี้เราก็บอกต่อ สำหรับพี่น้องที่ถามกันเข้ามาครับ ถามกันเข้ามา อยากไปทำบุญ อ๋อ บุญผะเหวด บุญผะเหวด วัดสว่างอารมณ์ บ้านผู้ใหญ่วิชัยครับ วันที่ 14 เด้อพี่น้องเอ้ย ไปล่ารางวัลพร้อม ไปล่ารางวัลสอยดาวกลางกุศล วัดสว่างอารมณ์ บ้านโคกหนองแวง บ้านผู้ใหญ่วิชัย รางวัลป่านนี้บ่แม่นฮอด 500 รางวัลแล้วบ่น้อ อ้าว อย่าลืมครับ ไปม่วนไปซื่นยามมื้อเว็น เบิ่งหมอลำซิ่งอีก 14 มีนา อยู่วัดสว่างอารมณ์ บ้านโคกหนองแวง หาหม่องกินข้าวปุ้นบ่ได้ หาหม่องกินลาบกินก้อยบ่ได้ ก็ไปบ้านผู้ใหญ่วิชัยก็แล้วกัน หลังจากนั้นครับ มื้อเดียวกัน 13 ตั้ง 14 มีนา เป็นมื้อทอด 13 มีนาเป็นมื้อตั้งกองผ้าป่า 14 มีนาเป็นมื้อทอดผ้าป่าวัดถ้ำฮ้าน วัดพ่อแม่ครูบาอาจารย์ วัดท่านพระอาจารย์พวง ธรรมทีโป วัดถ้ำฮ้าน วัดดอนขนุนครับ 13 ตั้งโรงทานเพียบ พี่น้องไปต่อยอดผ้าป่า ไปกินข้าวโรงทานครับ 13 มีนาพ้อกัน 14 มีนายามมื้อเช้านี่ พระสงฆ์ออกบิณฑบาตภายในบริเวณวัดถ้ำฮ้าน รอบโบสถ์แถวนั้นแหละครับ พี่น้องฮู้จักดีปานหยังละ 8 โมงเช้าถวายภัตตาหาร 10 โมงเช้าพิธีทอดผ้าป่า ต่อยอดผ้าป่า กินข้าวโรงทานนำกัน งานใหญ่งานทำบุญ อายุวัฒนมงคล 67 ปี ท่านพระอาจารย์พวงครับ แล้วก็สมทบทุนสร้างศาลาเทศน์รังสีอนุสรณ์ ศาลาพันห้อง ลูกขดาว่าศาลาพันห้องหลังใหญ่ หลังใหญ่ครับ อลังการ อยู่วัดถ้ำฮ้าน วัดท่านพระอาจารย์พวง 13 14 มีนา มีนัดพ้อกันเฮ็ดบุญทางวัดถ้ำฮ้านครับ ได้ยินแล้วก็บอกต่อๆ กันไป ด้วยความปรารถนาดีกับรายการเอิ้นให้ลุกปลุกให้ตื่น ถ้าพี่น้องมีข่าวด่วนอยากเว้าอยากว่ากดกันเข้ามาครับ 081-601-6232 เดี๋ยวนี้ทางหนองคายกำลังเป็นงานอนุสาวรีย์ปาล์มห่อครับ งานกาชาดจังหวัดหนองคาย 5 ถึง 13 มีนา มีโอกาสพาลูกพาหลานไปเที่ยว ไปลุ้นรางวัลก็ไปได้ครับ มัสสากาชาด วันนี้เราช่วยกาชาด วันต่อไปกาชาดช่วยเราครับ ไปทางงานสรีปราบฮ่อ จังหวัดหนองคาย นั่นคือทางหนองคายครับ มื้อวานนี้วันศุกร์สายข่าวก็จับเหล็กรายงานกันเข้ามา แต่ละข่าวแต่ละข่าวก็ยังบ่มีหยังครับ ยังสบายสบาย เชิญชวนพี่น้องไปเที่ยว งานสรีปราบฮ่อ จังหวัดหนองคายครับ โดยประชาสัมพันธ์จังหวัดหนองคาย ขอเชิญชวนพี่น้องไปเที่ยวงานอนุสาวรีย์ปราบฮ่องานกาชาดจังหวัดหนองคายนำกัน ยามบ่ว่ายามมื้อเว็น บ่ว่ายามมื้อคืนครับ ก็ว่ากันไป ตามอัธยาศัยครับ พาพี่น้องไปทางข่าวข่าวต่างๆ เช้ามื้อนี้กับบรายการเอิ้นให้ลุกปลุกให้ตื่นกับกาโน่ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซลิกสามก๊ก ยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจ คลินิกนายแพทย์จามิกร คุณหมอดอนเจดี ฮ้านไขคำ แม่กองแพงคำผิว ตลาดเช้านครหลวง น้ำปลาร้าปรุงรสแซ่บนัว ครัวยิ้มพง นาโนพัท บิ๊กซัน ยาทาหน้ายางสูตรสองพลัง ศรีเชียงใหม่ ร้านแต้การเกษตร แต้เอี่ยมเฮง เป็นตัวแทนจำหน่ายคนสวนยาง ไปใช้บริการกันได้ครับ พาพี่น้องไปทางต่างประเทศนี่ยังบอกว่าครับ คนไทย พี่น้องคนไทย แรงงานไทยในอิหร่านครับ ในประเทศอิหร่าน ขอกลับเพิ่มเป็น 125 คนครับ 125 คน มื้อนี้รอบแรก มื้อนี้วันที่ 7 มีนาครับ รอบแรกวันที่ 7 มีนาก็คือมื้อนี้ มื้อนี้ครับ ท่าน ผอ.สนอง เข็มพรหมากำลังฟังรายการเอิ้นให้ลุกปลุกให้ตื่นอยู่ครับ ทางไลฟ์สดเฟซบุ๊ก รอบแรกมื้อนี้ 7 มีนาคมครับ วันที่ 7 มีนาคม ไปตุรกีก่อนบินกลับไทยครับ คนงานไทยในอิหร่านต้องไปตุรกีซะก่อน หลังจากนั้นรัฐบาลไปรับจากตุรกีกลับ บินกลับประเทศไทยครับ รอบแรกคือมื้อนี้ ติดตามให้กำลังใจพี่น้องคนไทยในอิหร่าน ในอิสราเอล ทั่วทุกประเทศในตะวันออกกลางครับ ที่อยากเดินทางกลับประเทศไทย นี่คือทางศูนย์บริหารเกี่ยวกับคนไทยในตะวันออกกลางครับ ขอกลับไทยเพิ่ม มื้อนี้ 7 มีนาไปตุรกีก่อนบินกลับประเทศไทย ตั้งศูนย์ปฏิบัติการในตุรกี อำนวยความสะดวกในการเดินทางกลับบ้านเกิดเมืองนอน ให้กำลังใจกันทุกคนครับ พ่อแม่เป็นห่วง พ่อแม่แท้เฮาเจ้าข้อยนี่เป็นห่วงลูกห่วงหลานครับ เฮ็ดงานอยู่ทางต่างประเทศทางตะวันออกกลาง บ่ว่าอิสราเอลพร้อม พี่น้องบ้านดอนกอ โนนสวรรค์ ป่านนี้คือสิโทรศัพท์คุยกันแล้วเนาะ นายช่างทศ อ่ะ ขออนุญาตเดินทางต่อครับ อันนี้ก็ไฟไหม้ ไฟไหม้พี่น้องเอ้ย บ่ว่าหน้าแล้ง หน้าหนาว หน้าฝนครับ ไหม้ได้ตลอด ไหม้ได้ทุกยามทุกเวลา อย่าชะล่าใจ อย่าประมาท ลูกขลาบ่อยากได้ยินครับ อันนี้ขนาดไฟไหม้โรงงานนี่ครับ โรงงานขนาดใหญ่ โรงงานทินเนอร์ โรงงานทินเนอร์ เฮ็ดทินเนอร์ อำเภอบ้านโพธิ์ จังหวัดฉะเชิงเทราครับ ยังคุมไฟบ่ได้ ไฟไหม้โรงงานทินเนอร์ คำว่าทินเนอร์ เชื้อเพลิงขนาดแท้ ไหม้วอดเบิดสองโกดังแล้วครับ สองโกดังวอดเบิดจากสามโกดัง ช่วงเวลา 17 นาฬิกา มื้อวานนี้ ไฟไหม้ เอา ป่านนี้คือสิคุมไฟได้แล้วเนาะ ป่านนี้คือสิคุมไฟได้แล้วครับ นั่นคือช่วงยามมื้อแลงมื้อวานนี้ นอกจากนั้นภาพสุดสลด นี่คือเนื้อหุ้มเหล็กครับ รถมอเตอร์ไซค์เนื้อหุ้มเหล็ก อุบัติเหตุเพศภัยเกิดขึ้นได้ทุกวินาที ในขณะล้อหมุนออกจากเฮือนจากบ้าน เนื้อหุ้มเหล็ก ขี่มอเตอร์ไซค์ ขี่รถจักร ไปนำกันสองคนครับ ชายกับหญิง รถมอไซค์พาล้ม พี่น้อง ชายกับหญิงมอไซค์ขี่ไปรถล้มครับ รถล้ม ปรากฏว่ากอดกัน หลีกบ่ทันครับ รถล้มปั๊บ แล่นไปเบิ่งกัน กอดกันเท่านั้นหลบ บาดนี้รถพ่วงพัดแล่นมา บาดนี้เหยียบทั้งชายทั้งหญิงครับ สองคนตายนำกัน รถพ่วงทับซ้ำ มอไซค์ล้มปั๊บ ตึมลงไปบาดเดียว สองคนกำลังกอดกันอยู่ครับ กอดกันเบิ่งกัน รถพ่วงแล่นมาทับเหยียบตายจ้อย ทั้งสองคนครับ มอไซค์กะหมุน คนกะตายพี่น้อง โอ้ จักสิว่าจั่งใดเนาะ บาดนี้ภาพสุดสลดใจกลางถนนครับ เพราะฉะนั้นอย่าประมาท เนื้อหุ้มเหล็ก เหล็กหุ้มเนื้อ ขี่มอเตอร์ไซค์ย้อนสอน รถพ่วงข้างย้อนสอน สามล้อย้อนสอนนี่อันตรายคักเด้อพี่น้องเอ้ย อย่าว่าบ่เป็นหยัง อย่าว่าเจ้าของเก่งก็แล้วกันครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ อันนี้ก็แม่ตู้เดือด แม่ตู้เดือดครับ แม่ตู้ ลาวบ่ยอมแล้วแม่ตู้อะ พ่อเลี้ยงครับของลูกสาว หมายความว่าลูกสาว ลูกสาวลาวมีลูกสาวสองคนครับ ลูกสาวของแม่ตู้มีหลานอยู่สองคน บาดนี้ผัวครับ ผัวตาย ฝ่ายลูกสาวลาวเอาผัวใหม่ เอาผัวใหม่เอิ้นว่าพ่อเลี้ยง พ่อเลี้ยงครับ ลูกสาวเอาผัวใหม่เพิ่นได้พ่อ บาดนี้เอิ้นว่าพ่อเลี้ยง หลานสาวสองคนครับ ถืกพ่อเลี้ยงย่ำยี ถืกพ่อเลี้ยงย่ำยี ฝ่ายแม่ก็บ่ซ่อยหยังบ่ได้ แม่เนี่ยครับ แม่ของลูกซ่อยหยังบ่ได้ แม่ตู้ลาวบ่ยอมครับ โมโหขึ้นโรงพักแจ้งความจับพ่อเลี้ยง พ่อเลี้ยงเป็นไผ เป็นผัวของลูกสาว เพราะว่าไปย่ำยีหลานสาวลาวสองคน ว้าย ลาวก็แจ้งจับแล้วเนาะ แม่ตู้ลาวบ่ยอมครับ นั่นเห็นบ่บาดเนี่ย ฝ่ายเมีย ฝ่ายผู้เป็นแม่ ซ่อยอีหยังก็บ่ได้ โอ้ย สมิทคักก็ยังว่าพี่น้องเอ้ย นั่งไห้ครับ เป็นข่าว เอามาเว้าสู่กันฟัง พ่อเลี้ยง พ่อเลี้ยง เหตุการณ์นี้เกิดเป็นประจำ คำว่าพ่อเลี้ยงกับแม่เลี้ยง อันตรายคัก ระมัดระวังนี่เด้อ ผู้ใดมีหลานสาวหลานชายครับ พ่อเลี้ยงกับแม่เลี้ยง เหตุการณ์นี้เกิดแตกต่างกันอยู่ เพราะฉะนั้นเกิดเป็นประจำพร้อมอีกต่างหาก เอามาเว้าสู่กันฟังครับ เป็นข่าวที่บ่น่าเกิดก็เกิด นี่คือคำว่าพ่อเลี้ยงกับแม่เลี้ยง จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ นี่ก็อีกเหตุการณ์หนึ่ง อันนี้แม่ตู้คือกัน อันนี้ก็ได้ แม่ตู้ 73 ปีครับ ติดคุกมาเทื่อที่หนึ่งออกมา ติดคุกเทื่อที่หนึ่งออกมาเรียบร้อย มาขายต่อ เข้าคุกครั้งที่สอง เข้าคุกครั้งที่สอง ออกมาอีกครั้งที่สอง บ่ยอมเข็ด มีหนำซ้ำมาขายอีกครับ รอบที่สามถืกจับอีก ขายยาบ้าสองครั้ง บ่เข็ด บ่ยอมครับ ขายต่อ ครั้งที่สามเมื่อวานถืกจับอีก ย้อนลาวมาขายยาบ้าคือเก่า โอ้ย แม่ตู้ 73 ปี ลาวยังขายคือเก่าครับ เข้าคุกรอบสามบาดเนี่ย รอบสามครับ นี่คืออายุ 73 ปี โอ้ย แม่ตู้จักสิว่าจั่งใดเนาะ ติดคุกสามรอบแล้วครับ ย้อนขายยาบ้า เป็นข่าว ตำรวจก็ยัง โอ้ย แม่ตู้ เจ้าก็ได้เนาะ บ่หลีโตนพวกข่อยเนาะ พวกข่อยจับรอบแรก เจ้าก็เข้าคุกมาแล้ว ปี 2 ปีออกมายังมาขายรอบสอง ขายรอบสองติดคุกอีก ปี 2 ปีออกมายังมาขายรอบสามอีก ห่วย พวกข่อยค้านจับเลยนี่เป็นตำรวจ ค้านบ่ได้ ผิดกฎหมายต้องจับ เข้าคุกรอบสามครับ บาดนี้ลาวสิออกยามใด จักเป็นเวรเป็นกรรม จักเป็นจั่งใดครับ นี่คือแม่ตู้อายุ 73 ปีครับ ติดคุกสองรอบ บ่ยอมแพ้ ออกมาก็ยังมาขายอีก เมื่อวานถืกจับคือเก่า เอา เหตุการณ์นี้เกิดทางบ้านใดเมืองใดพี่น้อง อยู่ทางต่างจังหวัด จังหวัดภาคใต้ครับ จังหวัดกระบี่ ห้ามเอาเป็นตัวอย่างครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ ไฮ่อ้อย ไฮ่อ้อย คอยลัก ไฮ่อ้อย ไฮ่อ้อย พี่น้อง ไฟไหม้ไฮ่อ้อยครับ ไฮ่อ้อยขนาดใหญ่หลายสิบไร่ จุดหม่องหนึ่งเผาหม่องหนึ่ง ลามไหม้ไฮ่อ้อย ปรากฏว่าไฮ่อ้อยประมาณ 10 กว่าไร่ครับ แค่ไหม้ปั๊บเท่านั้น ไฮ่อ้อยใบแห้งอยู่แล้ว ต้นอ้อยไหม้เบิด เจ้าของไฮ่อ้อยอยู่กลางสวนไฮ่อ้อยครับ พ่อตู้ 61 ปี ลาวก็ได้ 61 ปีครับ ย่างเบิ่งไฮ่อ้อยเจ้าของ ไฟไหม้ไฮ่อ้อย ลมพัดมาลามวาบวาบ ควันกบซ้ายขวา เหนือใต้ออกตก ออกบ่ได้ ถืกไฟไหม้ไฮ่อ้อย อ้อยก็เบิด พ่อตู้ 61 ปีก็ตายอยู่กลางไฮ่อ้อยครับ ถืกไฟไหม้ ออกบ่ได้ ออกบ่ทัน หนีบ่ทัน เรียบร้อยครับ เหตุการณ์นี้เกิดอยู่ทางโคราชเมื่อวานนี้ เพราะฉะนั้นอยู่ในป่า อยู่ในไฮ่อ้อย ระมัดระวังนี่เด้อ ย้านไฟไหม้ ย้านแล่นออกมาบ่ทันครับ ย้านแล่นออกมาบ่ทัน ขาดอากาศหายใจ เป็นลมเป็นแล้ง ถืกไฟไหม้ ว้าย ดำเป็นตอตะโก อยู่กลางป่าอ้อย ป่าอ้อยก็บ่ยัง เหลือแต่ตอ คนก็ตายครับ ป่าอ้อยเหลือแต่ตอ คนก็ตายครับ เจ้าของไฮ่อ้อย ตายไปพร้อมกับอ้อยเจ้าของ ถูกไฟไหม้ ทางอำเภอคง จังหวัดนครราชสีมาครับ นี่คือคำว่าไฟไหม้ไฮ่อ้อย เจ้าของหนีบ่ทัน เรียบร้อยครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ นี่คือทางจังหวัดตราด ทางจังหวัดตราดครับ พายุยามฮ้อนถล่มแหลก ทางจังหวัดตราดเมื่อวานนี้อ่วมอรไทยครับ อ่วมอรไทยทางจังหวัดตราด พายุยามฮ้อนถล่มแหลก ต้นหมากทุเรียน โอ้โห ล้มระเนระนาดครับ สวนหมากทุเรียนล้มระเนระนาด หมุนเอเล่ ค่าเสียหายประมาณล้านกว่าบาท ต้นหมากทุเรียนแต่ละต้น หมากทุเรียนกำลังใหญ่ กำลังใหญ่ กำลังจับดอก ล้มเบิด โอ้โห พี่น้องเอ้ย เอาโพดมาเหลือเดี๋ยวบาดนี้เนาะ ไอ้แม่นต้นหมากทุเรียนก็เผาถ่านบ่หรือจั่งใด นี่เอาคืนก็บ่ได้ครับ เสียหายยับ เสียหายล้านกว่าบาท นี่คือพายุยามฮ้อนถล่มทางจังหวัดตราด ภาวนาบ้านเฮา อย่าให้พ้ออย่าให้เห็นก็แล้วกัน พ่อแม่ครูบาอาจารย์ ปัดหนีไปไกลๆ พุ้น หม่องผีบ่ท่องคนบ่เที่ยวพุ้นเนาะ อย่ามาก้ำมาก่าย เอามาเว้าสู่กันฟังครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ น้ำมันพี่น้อง น้ำมันเบิด น้ำมันขาดแคลน คุยกับแฟนจะต้องดับไฟ อันนี้สัปเหร่อครับ มีหลายเหตุการณ์เกี่ยวกับน้ำมูกน้ำมันช่วงนี้ หลายสถานการณ์พร้อมอีกต่างหาก อันนี้บ่เคยพ้อก็พ้อ อันนี้บ่เคยเห็นก็เห็นครับ น้ำมันเบิด น้ำมันเบิด บัดนี้ปั๊มแต่ละปั๊ม ห้ามเอาขวดมาเติมเด้ บอกว่าเขียนป้ายเทเลอร์ไว้ ห้ามเอาแกลลอนมาขอเติมน้ำมันครับ ห้ามหิ้วถังแดงมา ห้ามเอาแกลลอนมาใส่ มาซื้อ ปั๊มบ่ขาย สัปเหร่อ ลาวก็เลยบอกว่า เฮ็ดจั่งใด ผมเป็นสัปเหร่อ ผมจะเผาศพ ศพจะเผาอยู่เมรุเผาศพ ผมเป็นสัปเหร่อ เฮ็ดจั่งใด ว่าซั่นว่า ผมจะต้องเอาแกลลอนน้ำมันมาซื้อน้ำมันครับ เพื่อจะไปเผาศพอยู่เมรุเผาศพ สัปเหร่อเด้ครับนี่ สัปเหร่อประท้วงพี่น้อง สัปเหร่อประท้วง บ่ให้ผมเอาแกลลอนไปเติมน้ำมันอยู่ปั๊ม สิให้ผมเอาหยังไป ว่าซั่นว่า อ๋อ ผมเข้าใจแล้ว ต้องให้ผมแก่ศพไปเผาอยู่หน้าปั๊มน้ำมันบ่ ว่าซั่นว่า ผมจะไปเอาน้ำมันไปเผาศพ ผมก็เลยเอาแกลลอนมาขอซื้อน้ำมันจะไปเผาศพ หรือว่าจะให้ผมยกเมรุไปปั๊ม ยกเมรุเผาศพ เอาศพไปปั๊ม ไปเผาอยู่หน้าปั๊มบ่ ว่าซั่นว่า พี่น้องเอ้ย มันคัก โอ้ย อยากให้อะลุ่มอล่วยให้ผมแหน่ ลิโตนผมแหน่ หรือว่าจะให้ผมแก่เมรุไปเผาอยู่หน้าปั๊มน้ำมันบ่ ค่อยจะเติมน้ำมันให้ผม นั่น เห็นบ่ เห็นแบบนี้ก็เดือดร้อนกันไปเบิด ลาวว่า เหตุการณ์นี้เกิดทางจังหวัดอุทัยธานี สัปเหร่อประท้วงปั๊มน้ำมันครับ เอาแกลลอนไปซื้อ ปั๊มน้ำมันบ่ขายให้ตามกติกา สิให้ผมเอายกเมรุเผาศพไปเผาอยู่หน้าปั๊มบ่ ว่าซั่นว่า ค่อยจะเติมน้ำมันให้ผม นั่น เห็นบ่ นั่นคือเหตุการณ์หนึ่งครับ เหตุการณ์ที่สอง บาดเนี่ย เหตุการณ์ที่สองครับ ปรากฏว่าเจ้าของรถแมคโคร เจ้าของรถแมคโครพี่น้อง รถแม่งอด เอาแกลลอน เอาถังแดงไปซื้อ เพิ่นก็บ่ขายให้ ปั๊มน้ำมันบ่ขาย บ่ขายให้ เจ้าแกลลอนมาข่อยบ่ขาย เจ้าถังแดงมาข่อยบ่ขาย ไปแก่คืน ว่าซั่นว่า ว้าย ลาวแก่คืนเรียบร้อย ลาวเฮ็ดจั่งใดล่ะครับบาดนี้ ขับรถแมคโครมาจากบ้าน ขับรถแม่งอดมาจากบ้าน ย่างกุบกับกุกกักกึกกักกึกกักมา ขี่เข้าไปในปั๊มน้ำมันครับ ขี่แมคโครไปจอดกึกปั๊มน้ำมันเท่านั้นล่ะ เอาเติมบาดเนี้ย ข่อยเอาถังแดงมา ข่อยเอาแกลลอนมา เจ้าบ่ยอมขายให้ข่อย ว่าซั่นว่า ข่อยว่าเอารถมาตั๋ว ตามกติกาเจ้าให้รถมาเติม แล้วก็ขับแมคโครแหละครับ คันบักใหญ่ แมคโครคันบักใหญ่ กึกกักกึกกักมาจอดปั๊มปั๊บ เอาเติมบาดเนี้ย ว้าย พนักงานปั๊ม เจ้าคือขับแมคโครมาจั่งซี้ อ้าว ข่อยเอาถังแดงมา เจ้าบ่ยอมขายข่อย ยังว่าข่อยสิเอาไปเติมรถแมคโคร นี่สองสถานการณ์ หนึ่ง สัปเหร่อ สอง รถแมคโครครับ ย้อนบ่ยอมขายใส่แกลลอนให้ ขายใส่ถังแดงให้ เจ้าของแมคโครกับเจ้าของเป็นสัปเหร่อจะเผาศพ เป็นข่าวๆ เอามาเว้าสู่ฟัง หลายคนนั่งยิ้มนั่งหัวอยู่ครับ บางคนก็ โอ้ย จักสิว่าจั่งใดเนาะ เพิ่นว่า นี่ ซอยแหน่ ฮ็ดแบบนี้ก็เดือดร้อนกันไปทั่ว เพิ่นว่าจั่งซั้น ก็ลองพิจารณาเบิ่งแต่ละเหตุผลแต่ละอย่างแต่ละแนวครับ หรือว่าพี่น้องว่าจั่งใด กดเข้ามา 081 601 6232 ครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้พี่น้อง นี่ก็อีกเหตุการณ์หนึ่งคือกัน เอามาเว้าสู่กันฟังครับ เป็นอุทาหรณ์สอนใจ กับกาโน่ ป๊อก สบู่ ซอฟตี้ ยาถ่ายพยาธิไวสนิก สามก๊ก ยาสีฟันหมอจุฬา เริ่มติงแล้วครับ เริ่มติงคิง เริ่มกระดุกกระดิกแล้ว สินค้าแต่ละตัว พาพี่น้องไปทางแม่กลองครับ แม่กลอง ทางแม่กลอง สมุทรสงคราม สมุทรสาคร เพิ่นเฮ็ดหยังครับ เพิ่นเฮ็ดปลาทูนึ่ง พ่อค้าแม่ขายปลาทูนึ่งทางแม่กลอง ปลาทูนึ่ง ปลาทูแซ่บๆ ย้านสงครามตะวันออกกลาง แล้วบ่เป็นครับ ย้านสงครามตะวันออกกลาง รบกันแล้วบ่เป็น รุนแรงครับ ยืดเยื้อ เฮ็ดให้น้ำมันแพง น้ำมันพุ่ง อีกประมาณ 1 เดือน แม่กลองครับ แม่กลอง ทางแม่กลอง ปลาทูนึ่ง พ่อค้าแม่ขายสมุทรสงคราม ปลาทูนึ่งครับ ย้านรบกันแล้วบ่เป็น ตะวันออกกลางพ่นพิษ เฮ็ดให้น้ำมันแพงครับ ยืนยันยังตรึงราคาเก่าอยู่ ช่วงนี้ยังราคาเก่า ปลาทูนึ่ง ประคองกำลังซื้อลูกค้า ได้กินของแซ่บๆ ได้กินปลาทูนึ่งแบบบ่แพงครับ ห่วงยืดเยื้อเกิน 1 เดือน ถ้ามีการรบเกิน 1 เดือนครับ เชื่อว่ากระทบปลาทูนึ่งแน่ๆ ค่าขนส่ง ก๊าซหุงต้ม เพิ่มสูงขึ้น พวกดิฉัน พวกพ่อค้าแม่ค้าปลาทูนึ่ง หลีกเลี่ยงบ่ได้ อาจปรับราคาขาย อาจขึ้นราคาครับ ปลาทูนึ่งนี่พี่น้องนี่ นี่ถ้ารบกันโดนครับ ประมาณนั้น ว่าจั่งซั้น ขนาดปลาทูนึ่งก็เริ่มติงคิงแล้ว เริ่มกระดุกกระดิกแล้ว ถ้ามีการรบกันโดน ปลาทูนึ่งอาจจะถืกตัวละหลายสิบบาทก็ได้ เป็นข่าวๆ เอามาเว้าสู่กันฟัง นั่นคือเกี่ยวกับปลาทูนึ่ง สินค้าอย่างอื่นก็เริ่มขยับแล้วครับ บ่อยากเห็น บ่อยากพ้อ บ่อยากได้ยินพร้อมอีกต่างหาก สหพันธ์ขนส่ง รถขนส่งครับ รถขนส่งสินค้า รถขนส่งจากกรุงเทพฯ ไปส่งสินค้าทางบ้านเฮาศรีเชียงใหม่ สหพันธ์ขนส่งขอภาครัฐตรึงราคาน้ำมัน 1 เดือน ขอภาครัฐตรึงราคาน้ำมัน 1 เดือน หลังบอกว่ามีน้ำมันสำรองพอ 60 มื้อ ย้านปรับราคาขนส่งเพิ่มขึ้น สินค้าแพงขึ้น โอ้ย ภาวนาให้เซารบกัน เพิ่นว่า พวกเจ้าเซารบกันเมื่อใด พวกข้อยก็สบายใจ ถ้ารบกันโดน ตายคักๆ ตายแน่ ต้องตายแน่ๆ คราวนี้ต้องตายแน่ๆ สินค้าจะแพงขึ้น ถ้ารบกันบ่หยุดบ่หย่อน นี่คือพ่อค้าแม่ขายเริ่มเว้ากันแล้วครับ เริ่มโซเลกันแล้ว โดยเฉพาะเจ้าของโรงงานสินค้าขนาดใหญ่ขนาดยักษ์ก็ว่ากันไป อันนี้ก็คาหนังคาเขาครับ นี่มือเผาป่าเพิ่นจับกล้องวงจรปิดไว้ในป่าเด้อพี่น้องเอ้ย เห็นบ่ครับ จับได้คาหนังคาเขา มือเผาป่า คนไปเผาป่าครับ กำลังจุดไฟเผาป่าในเขตป่าสงวน อำเภอดอยสะเก็ด ถูกจับได้ ย้อนใช้กล้องวงจรปิดจับภาพมือเผาป่า จับได้คาหนังคาเขา นั่น เห็นบ่ กล้องวงจรปิดเพิ่นติดไว้อยู่ในป่าเด้อพี่น้องเอ้ย สำหรับคนมักเผา สงครามเป็นเหตุ สงครามตะวันออกกลางเป็นเหตุ ปุ๋ยยูเรียครับ ปุ๋ยยูเรียขาดตลาด ปรับขึ้นกระสอบละ 50 บาทถึง 80 บาท นั่นคือปุ๋ยยูเรียครับ ขาดตลาด ปรับราคากระสอบละ 50 บาทถึง 80 บาท แพงขึ้น ย้อนสงครามตะวันออกกลางเป็นเหตุ ปุ๋ยยูเรียแพงครับ ผู้ใดใช้ปุ๋ยยูเรียนี่แพงขึ้น 50 บาทถึง 80 บาท ประมาณนั้น เป็นข่าว เอามาเว้าสู่กันฟัง พาพี่น้องไปทางต่างประเทศจักหน่อยครับ ประเทศฟิลิปปินส์ ประเทศฟิลิปปินส์ครับ ตะวันออกเฉียงใต้ กลุ่มตะวันออกเฉียงใต้ นี่ละ ฟิลิปปินส์ครับ ฟิลิปปินส์ เอเชียตะวันออกเฉียงใต้ ศึกตะวันออกกลาง ศึกถ้ำ ศึกถ้ำ รบกันทางตะวันออกกลางป่วนครับ เฮ็ดให้ประเทศฟิลิปปินส์ย้านเงินเฟ้อ เฮ็ดให้ประเทศฟิลิปปินส์ครับ ฟิลิปปินส์ย้านเงินเฟ้อ รัฐบาลย้านเงินเฟ้อ เร่งประหยัด ฟิลิปปินส์สั่งเลยครับ เร่งประหยัดเชื้อเพลิง คนฟิลิปปินส์ต้องประหยัดเชื้อเพลิง ประหยัดน้ำมัน จอดรถมื้อเฮ็ดงาน เหลือแค่สี่มื้อ จอดรถมื้อเฮ็ดงานครับ เหลือแค่สี่มื้อ อาทิตย์หนึ่งมีเจ็ดมื้อ ให้เหลืออยู่แค่สี่มื้อในการเฮ็ดงานครับ เพราะว่าจะได้ประหยัดน้ำมัน คนจะบ่ได้ออกจากบ้าน ขี่รถไปเฮ็ดงานเฮ็ดการครับ นั่นคือทางฟิลิปปินส์ ย้านเงินเฟ้อ ย้อนตะวันออกกลางป่วน ศึกทรัมป์ทำป่วน ว่าจั่งซั้น นี่คือทางฟิลิปปินส์เพิ่นก็เริ่มเตรียมพร้อมเตรียมการแล้วครับ เอามาเว้าสู่กันฟังทางต่างประเทศ ราคาทองคำเมื่อวานเท่าไหร่ครับ ทองคำเมื่อวานตกลงไป 300 บาท 300 บาทครับ เมื่อวานนี้ ทองคำถูกลง 300 บาท ทองรูปพรรณอยู่ในร้าน ขาย 77,650 บาท ทองอยู่ในคอผู้ใหญ่บ้าน 1 บาท ขายได้ประมาณ 75,117 บาท มื้อนี้วันเสาร์ครับ ราคาทองจะเพิ่มจะลดต้องติดตามตอนต่อไป ราคาปาล์มยัง 6 บาทกว่า ราคายางพารายังเพิ่ม ยังเพิ่ม ยังบวกตลอด แต่ว่าบวกบ่หลาย บ่หลายสตางค์ครับ ราคายางพารา ดีใจกับพี่น้องคนสวนยาง อยากให้น้ำยางไหลดี อย่าลืมใส่นาโนพลัส บิ๊กซันครับ ศรีเชียงใหม่มีจำหน่ายขายกัน อยู่ร้านแต้การเกษตร แต้เอี่ยมเฮง อำเภอสังคม ร้านสังคมการเกษตร อำเภอบ้านผือ ร้านวิลิตยางพารา อำเภอบ้านผือ น้ำยางจะไหลดี ไหลได้ออกมา ได้น้ำหนัก ขายได้ราคา ต้องใส่นาโนพลัสกับบิ๊กซันครับ ช่วงหน้าแล้ง น้ำยางไหลบ่คัก ไหลบ่ดี อย่าลืมนาโนพลัส บิ๊กซันก็แล้วกัน พยากรณ์อากาศภาคอีสาน บ้านเฮาว่าจั่งใด ไปฟังนำกันครับ พยากรณ์อากาศภาคอีสานครับ 6 โมงเช้ามื้อนี้ฮอด 6 โมงเช้ามื้ออื่น มีฝนฟ้าคะนองร้อยละ 10 ของพื้นที่ ส่วนมากบริเวณจังหวัดเลย ชัยภูมิ โคราช บุรีรัมย์ครับ หนองคาย สบายสบาย ไม่มีปัญหา หนองคายบ้านเฮา อุณหภูมิสูงสุดมื้อนี้ 31 ถึง 34 องศาครับ 31 ถึง 34 องศา นี่คืออุณหภูมิ ไปไสมาไส ไปฮั้วไปสวน เตรียมน้ำไปพร้อม อย่าขาดน้ำ ย้านเป็นสโตรก เว้าสู่กันฟัง ก่อนจากกันของดีมีหน่อยครับ เกี่ยวกับผู้ใดเป็นโรคเบาหวาน โรคเบาหวาน โรคเบาหวานครับ โรคเบาหวาน อย่าลืม สมุนไพรใกล้ตัว สมุนไพรใกล้บ้าน หากินง่าย ใบผักอีเลิศเด้อพี่น้องเอ้ย ยาสมุนไพรใกล้ตัวที่หากินง่ายที่สุดทางบ้านเฮา อยู่ข้างเฮือนข้างบ้านหากินง่าย นั่นคือผักอีเลิศ ใบชะพู แต่ว่าอยากเบิ่งกระแต ต้นกระแตไต่ไม้ก็มี รักษาเบาหวานได้คือกัน อยากเห็นไปเบิ่งทางดอนป่าเปื่อยครับ ต้นกระแตไต่ไม้ เป็นพืชรักษาโรคเบาหวาน สมุนไพรรักษาโรคเบาหวาน กระแตไต่ไม้ แต่ว่าหากินง่าย บ้านเฮาคือใบผักอีเลิศ หรือว่าใบชะพู นี่คือสมุนไพรใกล้ตัว สมุนไพรใกล้บ้าน เวลาเบิด เบิดเวลาครับ มื้ออื่นพ้อกันใหม่ ลูกหลานนั่งเว้านั่งจา มื้ออื่นก็พ้อกันอยู่ทางห้องส่งเฉพาะกิจทางนครนายกยามมื้อเช้า หลังจากนั้นออกรายการแล้ว มื้ออื่นจะเดินทางกลับ มื้อนี้มื้อแลง มนต์เสน่ห์ไทยพวนบ้านหม้อ แสดงลำดับที่ 1 ครับ มื้อแลงครับ ไทยพวนบ้านหม้อ มนต์เสน่ห์ไทยพวนบ้านหม้อ จะได้แสดงวัฒนธรรมให้พี่น้องทั่วประเทศไทย ไทยพวน 23 จังหวัด ได้เบิ่งได้เห็นนำกัน ลำดับการแสดงอันดับที่ 1 ครับ อันดับที่ 1 ได้ทำการแสดงมนต์เสน่ห์ไทยพวนบ้านหม้อ มื้อแลงทางเขื่อนขุนด่านปราการชล สวยงามอลังการส่ำใด เดี๋ยวจะแจ้งให้ทราบ เว้าสู่พี่น้องฟัง พี่น้องจะมาเที่ยวมาเบิ่ง หลายปานใดมีหยังแหน่ อยู่ในงานไทยพวนแห่งประเทศไทยครับ ทางจังหวัดนครนายกเป็นเจ้าภาพ ร่ำรวยโชคหมาน อย่าเจ็บอย่าจน มื้ออื่นพ้อกันใหม่ ไปแล้วครับผม สวัสดีครับ หมอบัดนี้ศรัทธาสร้างทำบุญให้เว้นบาป ตราบต่อเท่าสิจนเข้าสู่นิพพาน เพิ่นว่าทานังตังสิจาคังบริจาค หาเป็นผลประเสริฐแท้ ภูมิพระเจ้าเพิ่นสั่งสอน